ำสถานี นัดพบกั๋นน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ บันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกั๋นน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงา ดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ไปในเครือข่ายครอบครัวคลื่นสีขาว 28 29 สถานีในชั่วโมงนี้ 20 นาฬิกาเถิง 22 นาฬิกา ปบปะกั๋นวันนี้วันอังคารตี้ 13 เดือนกุมภา 2567 ศรัทธาญาติโยมตังหลาย ปบปะกับอาตมาภาพ พระมหาสมชาติ ชาตปัญโญ วัดบรรพตสถิต ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง รับผิดชอบดำเนินรายก๋าน ทุกวันอังคาร ศรัทธาญาติโยม ถ้าบ่มีกิจกรรมงานสำคัญสำคัญ อาตมาจะแบ่งเวลาหื้อกับท่านอาจ๋ารย์เสน่ห์ กาหลงพ่อง ท่านอาจ๋ารย์ภาวินทร ตี้อำเภอฝางพ่อง ได้เข้ารายก๋านตวย แต่ว่าช่วงตี้ผ่านมาเนาะ ก็มีก๋านมีงานอยู่ตลอดเวลา ศรัทธาอี่ป้ออี่แม่ตังหลาย ตี้จ๋ำเป๋นจะต้องใจ๊เวลาสนทนาอู้จ๋าชี้แจ๋งแสดงบอกกล่าวหื้อศรัทธาญาติโยมในคลื่นสีขาวของเฮาได้ฮับทราบงานก๋านของครูบาอาจ๋ารย์ ถือว่าเป๋น มีส่วนเนาะ มีส่วนร่วมในก๋านประชาสัมพันธ์งานของครูบาอาจ๋ารย์ตี้ผ่านมา บ่ว่าจะเป๋นงานตี้วัดบรรพตสถิตก็ดีเนาะ ต่อจากวัดบรรพตก็เป๋นงานตี้วัดม่อนฤๅษี งานตี้วัดหนองผาขาว งานตี้วัดทรายมูล ศรัทธาอี่ป้ออี่แม่ตังหลายก็จ๋ำเป๋นจะต้องแจ้งบอกหื้อศรัทธาญาติโยมตังหลายได้ฮับทราบ ก็เลยได้มีศรัทธาญาติโยมโทรมาหาตลอดว่า ท่านอาจ๋ารย์ บ่าเดี่ยวท่านเสน่ห์ กาหลงกับท่านอาจ๋ารย์ภาวินทรบ่ได้ออกรายก๋านแล้วกาเนาะ ก็บอกว่า เออ ยังได้ออกอยู่ แต่ว่าช่วงนี้มันมีงานตี้อาตมาจ๋ำเป๋นจะต้องแจ้งหื้อศรัทธาญาติโยมได้ฮับทราบ ก็ต้องเอาเวลาคืนก่อน วันนี้ก็คงจะเป๋นโอกาสดีตี้ศรัทธาญาติโยมจะได้ฮับฟังท่านอาจ๋ารย์เสน่ห์ กาหลง ซึ่งต๋อนนี้พร้อมแล้วเนาะ ท่านอาจ๋ารย์เสน่ห์ กาหลงพร้อมแล้ว ก็จะรอท่านอาจ๋ารย์ตั๊กตายเข้ามาในรายก๋านเนาะ จะแบ่งปันเวลาหื้อครูบาอาจ๋ารย์เปิ้นได้ปบปะกับศรัทธาญาติโยม นัดหมายเปิ้น 2 ทุ่ม 10 นาที ต๋อนนี้ก็พอดีแล้วเนาะ ศรัทธาญาติโยม ก็จะกราบนิมนต์ท่านอาจ๋ารย์เสน่ห์ กาหลงเนาะ ท่านอาจ๋ารย์พร้อมแล้วก็แอมเข้ามาได้เลยเนาะ ท่านอาจ๋ารย์เสน่ห์ กาหลง ถ้าพร้อมแล้วออนแอร์ได้เลยครับ ครับผม พร้อมแล้วครับพระอาจ๋ารย์ครับ ครับ ได้เลยครับ สาระฟังไปยังปี้น้องขงเขตฮ้องล้านนาเมืองเหนือ ผู้ฟังธรรมะมีมากล้นเหลือสายใยเครือ เปื้อนธรรมร่วมสร้างคลื่นสีขาว มีหลายมากกว้าง เจียงใหม่ลำปางก่อนนัก ละปูนเจียงฮายมีไปพร้อมฮัก พะเยาแป้น่านก็มี แม่ฮ่องสอนน่านฟังมาหลายปี๋ พระสงฆ์องค์จี เตสน์สอนจ้องๆ เมืองตากมีหลาย ติดต๋ามร่ำทองทั่วบ้านทั่วจองแห่งนี้ คนบุญใจ๋บุญบ่หลบบ่ลี้ ธรรมะเถิงบ้านเปิดฟัง สอนใจ๋สอนจิตเอาไว้ปลูกฝัง เหมือนเติมพลังแห่งบุญดังอั้น แห่งบุญดังอั้นเนาะ เฮาพ่องก็ผ่อตังเฟซบุ๊กไลฟ์ เฮาพ่องก็ชม เปิดตังคลื่นวิทยุคลื่นสีขาวเพื่อชาวประชาเนาะ หลายผู้หลายท่าน อาจ๋ารย์เปิ้นมอบโอกาสหื้อนะ ติดงานยาวอี่ป้ออี่แม่เหย เพราะว่าช่วงออกพรรษาไปแล้วมันก็ย่อม ก๋านงานมันก็หนักเนาะ ขนาดคลื่นลำปางคลื่น 106.50 ตี้เข้าประจ๋ำ ประจ๋ำทุกวัน ติดยัง 2 สัปดาห์แล้ว บ่ได้เข้าเนาะ งานตี้ วันพูกก็จะไปห้างฉัตรเหมือนกั๋น วันพูกก็จะไปห้างฉัตร ไปฮ้องขวัญพ่อนาคเนาะ เปิ้นหาไปแบบบ่าเก่าร่วมสมัยนะ อาตมาภาพมันได้หลายอย่าง มันก็เลยบ่ได้อยู่นี่แหละ อวดตั๋วน้อยๆ นี่แหละ แต่ก็ว่าไปอั้นครับ จ้วยสังคมเนาะ จ้วยสังคม จ้วยวัด จ้วยวาศาสนา เปิ้นหาไปเตสน์ก็ไปหมด สองธรรมะ โดยพระอาจ๋ารย์อนุพล ตั้งต้นตี้เปิ้นซอยอย่างปกตินี่ก็บ่ลำเอาสัก ไปกับก๋าน้ำมันอย่างกับก๋าตั๋ว ตี้เปิ้นถวายเนี่ยตะอั้น อันนั้นก็คืนวัดคืนวาไป ครูบาอาจ๋ารย์หลายๆ รูปหลายๆ องค์เปิ้นก็เนี่ย ฉะนั้น เฮาบ่ได้เอากำพระ กำเจ้าหรือกำธรรม เนื้อหาแต๊ๆ อย่างพระอาจ๋ารย์หลวงป้อต๋นปฏิบัติ เปิ้นเตสน์แต๊ สอนแต๊ คนเข้าก็แหมนัยยะนึ่ง หรือคนฟังก็แหมระดับนึ่ง อย่างเฮาทั่วไป กับปุถุชนยังหาเจ๊ากิ๋นค่ำอยู่ ยังเว้นศีลห้ายังได้หมดเตื้อ มันก็เป๋นเรื่องปกติเนาะ อี่ป้ออี่แม่เนาะ คนฟังรายก๋านเนาะ ก๋านทำมาหากิ๋นประกอบเรื่องชีวิตมันก็เป๋นเรื่องธรรมดา นี่ ศีล มันก็ย่อมหื้อวกวนกังวลอยู่ในใจ๋อยู่ เพราะว่าจ๋ำฆ่าสัตว์มันก็ตึงได้ฆ่า อย่างว่าอาจ๋ารย์อยากจะได้มาหน่อยเนาะ หากิ๋นเลี้ยงปากเลี้ยงต๊อง หลานน้อยสามปี้สามป้อม กว้านหิงลงต๋าเนี่ย กว้านเหลงหนองก็บ่ได้กิ๋นน่ะ จะไปซื้อในกาดแม่ก๊าเปิ้นก็บ่ปุ๊บ เนี่ยจะได้ว่าอาจ๋ารย์ก็จ๋ำเป๋นน่ะ อี้ อ๋อ มันก็ธรรมดาของโลก เฮาก็บ่ได้ว่าใผเนาะ บ่ได้ติเตียนใผ มันก็เป๋นเรื่องปกติเนาะ อี่ป้ออี่แม่เนาะ ช่วง 2-3 วันนี้ข่าวไวรัล อี้เหรอ ถ้าว่าตัง ลาอันสัพท์ละอ่อนนี่นะ เป๋นไวรัล หรือว่าเป๋นกระแสตี้ดังตี้สุดก็ข่าวเรื่องน้องพร นี่ หันก่อ อี่ป้ออี่แม่ คนฟังรายก๋าน น้องพร น้องพรมันเป๋นใผ อี่แม่ก็บ่ฮู้เรื่องเต้าใด ถ้าคนเฮาเล่นติ๊กต็อก คนเฮาเล่นไลฟ์สด คนไลฟ์ หรือว่าเฟซ ก็จะหันเนาะ ขึ้นฟีด ขึ้นหน้าข่าว ประจ๋ำ ประจ๋ำ มันก็เป๋นเรื่องของศีลธรรม นี่ เป๋นเรื่องของศีลธรรม คนตี้จื้อน้องพรเนี่ย มันครบซ้อนนี่นะ มันฮ้องว่าครบซ้อนนี่ละคนเดียว ศีลธรรมประจ๋ำใจ๋บ่มีหรอก ถ้าว่าเป๋นยุคเก่า เปิ้นฮ้องว่าคบจู้สู่เจิง เอ้ นี่ ผิดศีล นี่ เส้นเผิ้งเปิ้น อะหยังก็ ขี้เผิ้งเปิ้นหมาย เส้นฝ้ายเปิ้นมัด บ่ดีหลีดบ่วงเต้ไม้ อี้หยัง ของเปิ้นมีแล้ว แฮ้วเปิ้นมีสาย บ่ดีสะปายเติ้งเกิ่งเข้าบ้าน อี้โล แต่น้องพร น้องพรเนี่ย ตี้ออกข่าวเนี่ย ก็ติดต๋ามอยู่นะ ก็ผ่ออยู่ เพราะเนี่ยหยังมันเถิงดัง นึ่ง เปิ้นมีกู้ชีวิตอยู่แล้ว อ๋อ อู้ง่ายๆ ว่ามีผัวอยู่แล้ว ละอ่อนหนุ่มอยู่ แต่ไปคบแหมคนอี่ลุงเนี่ยก็ถ้า 50 ป๋ายบ่ก้านเนาะ โอ้ เอาว่าไปตังหน้าตังต๋าเปิ้นเนาะ ก็ถ้าว่าเปรียบเทียบกั๋นกับผัวตี้ของเปิ้นอยู่น่ะ หรือว่าเปิ้นร่วมชีวิตกั๋นมาน่ะ ก็ต่างกั๋นหลายระดับ สุดท้ายมา กิ๊ก หรือว่าเรียกคนเดียวว่ากิ๊ก หรือว่าจู้เนี่ย กิ๊กหรือว่าจู้เนี่ย เปิ้นก็ไปฆาตกรรม นี่นะ ฆาตกรรม หรือว่าทำวิสามัญ บุบผัวน้อย เออ บุบผัวแต๊ ผัวน้อย บุบผัวแต๊ บุบแล้วเอาไปขว้าง สุดท้ายมาไปออกข่าวโหนกระแส หรือว่าออกรายก๋านรายก๋านนึ่ง อย่างตี้เฮาหันในทีวีน่ะ เอาเข้า เอาเข้า คนตี้ในทีวี คนตี้ผ่อข่าว โอ้ อี่น้องนี่ก็เมียเฮา ป้อจายคนนั้นก็ โอ้ นี่ก็แฟนข้าน่ะ แหมหกเจ็ดคนไหลกั๋นมาลุ่มๆ เป๋นว่าม่ำจิ๋วอู้คนเดียว นี่ หันก่อ อี่ป้ออี่แม่ ม่ำจิ๋วอู้คนเดียว มีผัวอยู่แล้ว สุมาเต๊อะ ไปคบจู้แหมนึ่ง คบจู้ละซ้อนจู้ แหมเป๋นสี่เป๋นห้า สุดท้ายเป๋นเจ็ดแปดคน สุดท้ายมาจู้ฆ่าจู้นี่ ฮะ จู้ฆ่าผัว จู้ฆ่าจู้ นี่ ผิดศีลธรรมเนี่ย ศีลธรรมประจ๋ำใจ๋ สิ่งเนี่ยมันฮ้อนฮ้าย ก็คือ เรื่องศีลธรรม มันก็ยังคบในจิตใจ๋บ่เสี้ยง ก็คือเนี่ย อย่างตี้เฮาอู้กั๋นตะกี้น่ะ เรื่องว่าก๋านเลี้ยงชีพ เลี้ยงชีวิต มันก็เป๋นไป บางคนมันก็ยังติดอยู่ในโลกธรรมเนาะ นี่ มาซื่อสัตย์ต่อกั๋น ต่อกู้ชีวิต หรือประกอบเลี้ยงชีวิตด้วยก๋านฆ่า หันก่อ เพราะว่าแม่ญิงคนเดียวฆ่ากั๋นต๋าย ผิดศีลกี่ข้อล่ะ ผิดศีลกาเม แล้วก็ฆ่าผัวเปิ้นแหม นี่ อย่างคนเฒ่าเก่าน่ะ โอ้ บาปมันเต้าอัน กรรมนี่เหรอ กรรมมันยังหนักตี้สุด พระอาจ๋ารย์นี่เหรอ เอ้า ก็ว่านะ ไอ้น่ะ พ่องก็ว่า เอ๊ะ ถ้าต้มไข่นี่บาปก่อ อี้ละเปิ้นว่านะ วันศีล โอ้ อี่แม่มันต้มก็บ่เป๋นหยัง ก็ไข่มันเดียวเป๋นไข่ลม ไอ้น่ะ เป๋นไข่อาหาร มันก็บ่บาปก้า ไอ้น่ะ ถ้าว่าไข่ตะก่อนได้นะ มันจะได้ป่ะ จะได้เห็นตั๋วอาว อี้ละตังลำปางเปิ้นว่าตั๋วอาว อี้นะ เปิ้นก็ว่า เออ มันอันนี้แหม ไก่ตี้เฮาเลี้ยงน่ะ เฮาเลี้ยงเอาลูกมันลูก ถ้าเฮาไปลักไข่มันมา เฮาผิดศีลสองข้อนะ นึ่ง ฆ่าสัตว์ เพราะมันมีปฏิสนธิ มันมีป้อมีแม่ แต่ไข่ตี้เขาเลี้ยงขายตึงวันนั้นมันมีป้อ มีกับแม่ เป๋นไข่ลม อันนั้นมันมีตึงป้อตึงแม่ แล้วเฮาไปลักจากแม่มันมา มันขึ้นฮางมา มันหันใส่ไข่ มันก็ขัดแต๊ ขัดแต๊ เอ้ย ตัก ไข่แตก ไข่แตก แล้วแต๊มแต๊คนเอาไปต้มจ้ะ โอ้ย ก็หมู่เป๋นอย่าง เป๋นอย่าง มันก็เป๋นอย่างนี้ไปมา ผิดศีลสองข้อกั๋นลูก ลักของแม่ไก่มาแหม ฆ่าลูกมันในไข่แหม เนี่ย มันก็อยู่ตี้จิตใจ๋นะ อี่ป้ออี่แม่นะ ก๋านประกอบเรื่องชีวิต อ่ะ นี่จะว่า อู้ยาว อาจ๋ารย์ได้ยินข่าวของพระอาจ๋ารย์เนี่ย อี้เหรอ โอ้ ฟังก่า ฟังก่า อ่ะ ก็เลยอู้เรื่องหันต๋ามเนื้อข่าว อี่ป้ออี่แม่นะ อย่างมาน้องพรน่ะ ตี้ว่าสั่ง มันจะว่าสั่งเอาคบคิดจู้ หลับไปฆ่าผัวเนี่ย เออ นั่นน่ะ ละผัวเปียจู้ ละจู้เปียผัว มันก็บ่ใจ้นะ ละผัวเปียจู้ เจ้าบ้านเปิ้นฮู้กั๋นเล่า นี่ เอา เฮามาฟังเรื่องนางโมราสองใจ๋ อี้เหรอ นางโมราเป๋นใผ นางโมราเป๋นใผ เป๋นนิยาย ก็ว่าเป๋นเรื่องตี้แต่งขึ้นมา ตี้เปิ้นเอาไว้สอนใจ๋ เอาไว้สอนใจ๋ เอาไว้สอนจิต เอาไว้หื้อสอนเรื่องศีลธรรม นางโมรา นางกากี มันคนละเรื่องเลย ปอยแม่ นางกากีตี้เกยอ่านต๋ามนั้นน่ะ นางกากีนั่น หนีไปเตียวคุดเนาะ หนีไปเตียวคุด แต่นางโมราเนี่ย ยื่นมีดหื้อโจ๋รฆ่าผัว นี่ ยื่นมีดหื้อโจ๋รฆ่าผัว เฮาลองมาฟังก่อนเนาะ เป๋นต๋ำนาน แล้วก็เรื่องของกั๋นตั้งได้ เข้ามาจัดรายก๋านอยู่ บ่ได้ถ่าย ผ่องกั๋นตักมาได้ก่อนเน่อ ถ้าจะโทรก็ท้ายรายก๋านนี่ ปอยแม่เน่อ 087 182 0625 087 182 0625 ปุ้นท้ายรายก๋านนี่จะหื้อแหมกำเนาะ มาฟังเรื่องนางโมราสองใจ๋ มันเป๋นอย่างใด นางโมรา นางกากี นางโมรานี่คบจู้เนาะ กำเก่าต๋ำนานโบราณว่าไว้ เปรียบนางญิงฮ้ายโมราสองใจ๋ แต๊กาบ่แต๊จะแก้ปันใค่ เป๋นมาเป๋นไปนิยายก่อนต๋น มีเมืองนึ่งนา คนจะบอกอน จื้อว่าเมืองจักกะทัดนี่ จื้อว่าเมืองจักกะทัด มีเจ้าพญานามพรหมทัต ปกครองแห่งห้องธานี อันพระโอรสแห่งห้องสาลี เป๋นจายนำมีรูปงามสะอ้าง จันตะโคลบจายแป๋งแต่งสร้าง มีผิวผ่องพรรณยิ่งนัก ป้อก็หมายใจ๋หื้อได้ลูกฮัก จักสืบแต้นตอนบัลลังก์ ธรรมเนียมว่าไว้แต่ก่อนมาหลัง จักสืบแต้นยังนั่งต่อไปนา นี่พญาจักรทัต เป๋นป้อเจ้าจันตะโคลบว่า โธ่ ลูกเนี่ยจะได้สืบแต้นบัลลังก์ป้อ แต่ต้องไปฮ่ำไปเฮียนเอาวิชาเหียก่อน ศิปปะ ศิปปา ศิปปะกุล ไปเฮียนตี้สำนักตี้ไหน แต่ก่อนก็มีปู๊นเนาะ พระฤๅษีหรือพระฤๅษีอยู่ในป่าในถ้ำปู๊น เปิ้นมีวิชาอาคมไปเฮียนลูก เวลา วิชาดูดาว วิชาหมอโหร เพ็งดาบเพ็งทวนมีหั้นหมด ก็จะส่งลูกไปเฮียน นี่ ต้องเฮียนไปนา ปองไปร่ำเรียน ศิปปะศิลกา ในอารัญญาป่าเลิก จันตะโคลบลาไปหลอดเติก จากแต่ลูกบ้านเมืองไป พระสันนาสา 12 ขวบปาย ต๋อนยังเป๋นจายลำแล้วหนุ่มน้อย อายุ 12 จักไปเซาะหามีใจ๋ใค่ฮ้อย ฤๅษีเจียงจีนั้นเล่า ป่าหิมพานต์ เดินก๋านตองเต้า ต๋ามป้อบอกเจ้ากำดี เข้าป่าสอดเซาะหาพระฤๅษี ลัดป่าลงดี ภูเขาหอมห้วย เป๋นโขคุ้มน้ำ หนตางลิ่งจ้อย เครือเขานุ่งหนังวันไหม แล้วก้อยเกาะก้อยเดินก้อยเหินก้อยเตียวไปเข้าในป่า เพื่อจะไปเซาะหาครูบาอาจ๋ารย์ นี่ เปิ้นน่ะศิษย์มีครู หมูก็ต้องมีมัน ถ้าคนเฮาบ่มีครู โอ้ มันก็บ่ได้หยังก็ บ่ได้ความฮู้ บ่ได้หยังน่ะ ศิษย์ต้องมีครู หมูต้องมันนัก แหม วันไหมสัปปะรุกขา ก้อยก็กอดไว้ กั๋วไปบ่ได้ เดินตางตางเดินป่าตาบาดใหญ่ ป่าตานี่คือองค์ตี๋น ละหกละเหินสัตว์ป่าก็เดิน ผีป่าลำทองลูก บางอ้อผีต๋ายฮ้องวายปากป่อง วุกวุก เนี่ยนะ ฮ้องกู๊ดกู๊ดวัดวัดเนี่ย ผีฮ้องในป่าในดงดันเข้าไปใค่ได้ความฮู้ เหมือนอย่างคนเอิ้นเรียกร้อง มันมาตุ๊กใจ๋ เครือไฟวันก้อง ย่างเตียวสอดต้อง บูไป 3 เดือนค่อยครบบรรจบต๋ามหมาย พระองค์จี้ไพหลับต๋าอยู่สัง ไปหันพระฤๅษีนั่งภาวนาโดดหลับต๋าหั้นเฒ่าๆ ขนาดนัก หัวบ่มีผมเขียวสักเส้น เขี้ยวเก๋าดำขันเลือด ถ้าจะเขี้ยวมากอันนี้เนาะ นั่งหลับต๋าภาวนาหั้น โอ้ ไปปะใส่พระฤๅษี พระฤๅษี ปะจี้ไพหลับต๋าอยู่สัง ก็เลยมอบตั๋ว สามตี้สามตัง ตังขันวางดอกไม้ เอาดอกไม้ธูปเตียนเนี่ย เปิ้นมาละหีบละกองเนี่ย ก๋านเข้าหาครูบาอาจ๋ารย์ ต้องทำความเคารพกะ นี่ เป๋นลูกศิษย์ต๋นเฮียนมนต์สวดใจ๊ เพ็งดาบเรียนได้ทุกตาง ถ้าอยู่ยิ่งติ๊บ เก่งกล้าสะสาง 4 ปี๋บ่ปัง เฮียนได้กู้ถ้อย ครบ 4 ปี๋ ส่วนพระฤๅษี จะดีเป่งป้อย ว่ามานี่ก้อยศิษย์ฮัก บาดเดี่ยวนี้เฮย ผู้ใดพร้อมพักสั่งสอนตั๋วเจ้าจุไป จะป่งปันยื่นหื้อบุญปอดสาย เสด็จปิ๊กไป นิเวศเขตห้อง พระฤๅษีก็ฮ้องมา เออ หลานน้อยเฮ้ย นี่ มาหาต๋านี่ลูก บัดเดี๋ยวนี้ 4 ปี๋ป๋ายมาเฮียนอยู่กับต๋ากับปู่ จบวิชาละ ปู่จะปลงขันนะ นี่ เฮียนจบก็ต้องปลงละ เออ เอานี่นะ ไปฮักษาตั๋วนะ เวลาเดินต๋าเดินตางเนี่ย นี่ปู่จะเอาหื้อ ปู่จะเอาหยังหื้อผมครับ เห็นเหรอ เดี๋ยวปู่จะเอาหื้อเน่อ นี่ มีหลายอย่างหลายอัน ปู่จะสั่งไว้เป๋นอย่างเป๋นอย่าง แง่ เข้าไปหาละ มันจะปลงขันเนี่ยละ ก่อนจะคืนหน ปู่สั่งจ้องจ้องว่า มีขี้ยาเครื่องติ๊บ นี่ ได้ขนนกยูงแล้วมนต์สวดติ๊บ เป๋นนางสาวน้อยกัญญา แล้วเอาฝาอบ หยิบมาเปิดฝา เอานางโมลาซ่อนไว้ในหั้น พระฤๅษีบอกหื้อหลานน้อยฮู้ ได้ขนนกยูงคำลอยลงมา หยิบเอาใส่ในฝาเอิบ อันใน หรือว่าในฝาอบ หรือว่าคนเมืองฮ้องว่าในพอบ อี้เนาะ ในกับไว้ เป๋นสาวน้อยอยู่ในหั้น แล้วก็บอกหื้อหลานว่า ส่วนป้อฤๅษีก็จะเป๋นคัน สั่งตั๋วคิงปันศิษย์ฮัก 4 ปี๋ผ่านมา ปู่ได้สอนจัก พร้อมเถิงคาถาเวทมนต์ ตังสัตตาวุธ ปกป้องตั๋วตน เจ้าหน่อใจ๋ตนบ่ดี ปอดีปิ๊กบ้าน ปู่จักป่งปันอนุญาตเขตท่าน บอกเจ้าจันตะโคลบ มีดดาบเตี้ยนงาม ธนูศิลป์ครบ พร้อมด้วยสิงก้ากวนอาม พระอบแก่นนี้ของดีติดต๋าม หื้อใส่ถงจามในยามแห่งเจ้า พระฤๅษีปันหื้อโลด อันนี้มีดดาบเน่อหลานเน่อ อันนี้ฝาอบห้ามเปิดระหว่างตางเมื่อเดินไป นี่ อันนี้คือธนูดาบก้า เออ เอาไป เออ หลานเอาไปเน่อ นี่ จะไปเหลียกำปู่นะ ตี้ได้ห้ามได้สั่ง นี่ เออ ปู่ได้ห้ามได้สั่งอันใด หื้อหลานฟังกำเน่อ แล้วได้ธนู แล้วได้มีดดาบ แล้วได้พระอบคำ นี่ พร้อมด้วยสิ่งกวนอาม พระอบแก่นนี้ของดีติดต๋าม หื้อใส่ถงจามในยามแห่งเจ้า ไปเถิงเวียงวางนิเวศเขตเข้า ก้อยไขออกมาผ่อเน่อ รอไปเถิงวังนั่นแหละนะ ค่อยเปิดออกมาเน่อ ระหว่างเดินตางไปฟังป่าเล่อ จักมาถูกต้ององค์ใจ๋ หื้อจ๋ำกำปู่ ยึดอยู่ในใจ๋ ถ้าเจ้าเปิดไป จักต๋ายเมื่ออั้น ปู่สั่งน่ะนะ สั่งเหน็บเก็บห้อยน่ะ สั่งแล้วสั่งแหมน่ะ ห้ามเปิด ห้ามเปิด ถ้าว่าเหลียกำปู่นะ ต๋ายสถานเดียว นี่ หื้อเจ้าจงจ๋ำฟังกำเป๋นมัน ปู่บอกสั่งกำขยัน ส่วนว่าองค์ใจ๋ ตาโคลบนั้นก็ก้มกราบอันหวังลาได้ของสามสิ่ง ก็ปิ๊กลัทธาลาพระเจ้าต๋า เดินออกจากหั้นแล้วหลานก็ไปเลย แล้วจะลาพระเจ้าต๋าจากไปโลก แล้วก้อยเดินตางคนเดียวเดียวดัน เป๋นเขาดอยจันทน์หลิงจ้อยสะปาลูกขา ลัญญาไม่เลยเป๋นน้ำขวากอันดงดอน เครือเขาหวั่นไหม้ในดงสิงขร เจ้าก้อยดำดอนซ่อนไปจ๋นได้ เหลียวผ่อตังเหนือวันตกออกใต้ ก๋างวันนาไฟอ่อนล้าอ้อย ได้เกิ่งเดือนปาย เบิดโวยเบิดจ้า บ่มีตี้อั้น ต่างคนก้อยเกาะไต่รอด ป่าไม้ไฟสน มืดค่ำจ๋ำเดิน ฟักปิ่นหว่างจาง ก้อยดำดอนสอนป่าไปได้เกิ่งเดือนป๋าย มีวันนึ่งกาเจ้ามาสาลัง ในขาอกคำแก่นนี้ เลยก๋ำมาแย้ง ฤๅษีบอกจี้ บ่หื้อเปิดอั้นก๋างตาง สั่งหนาสั่งนัก ขางก็ตึกขาง อย่าล้ำก๋ำพัง อย่าม้างก๋ำหอย ลูกกึ๊ดอยู่นะ ยังว่าพอต๋าต๋าเนี่ยสั่งแล้ว บ่หื้อเปิดขางหวงไว้ เจ้าก็สงสัยลืมกำสั่งถ้อย เลยเปียมาก้อยผ่อซ้ำ เอ๊ะ ว่าสงสัยภายในจิ่นล้ำ ใค่เปิดผ่อเยี่ยม เหลือแฮงลังว่าเป๋นแก้ว กาว่าเป๋นแสง หรือกาคำแดง ปู๋ใส่ไว้หื้อ มันจะเป๋นอะหยังนะ กำมันกะลอกกะล่อยเนาะ ปีนใจ๋ ปีนขวา ปีนหน้า ปีนหลัง ใค่หันน่ะเนาะ จังใค่ผ่อหอใค่เต๊เนาะ ของขายตังในบ่ฮู้ ไอ้โลกกำเก่าเปิ้นว่าก็ใค่ฮู้ ซ้ำเปิ้นว่าห้าม เฮาก็ใค่ผ่อเนาะ คนเฮาน่ะ เปิ้นว่าจะไป ไป ไป จะไปเยียะ เยียะ เนี่ย คนเฮาน่ะ ลึกแป้ใจ๋ตั๋วเก่า ห้ามหื้อได้ ลวดลืมกำหมาย เลยใค่ผ่อยื้อ ยังก๋านบาดเดี่ยว เดี่ยวนั้น มีนางกัญญาสาวน้อย จังจั้นลอยออกจากหั้นลงมา ลักษณะล้วนลูกงามนักหนา สะหลีปิมปาโสภาออดอ่อน อ้อ มีจันตะ มีสาวน้อยออกมาหั้นโลด จื้อว่านางมูลา จันตาโคลบก็เข้าไปตอน สิเนหานางหญิงนัก เนตรอนงดูสมพระพักตร์ ก็เกิดความหลงกามา จันตาโคลบ ต้องสิเนหาเอานางโมลาเป๋นเมียมิ่งขาง เนี่ยจ๋ำเป๋นละกั๋นนี่ เดินมาตวยกั๋น กิ้วหวันผันกอดกั๋นลวด ก๋ายเป๋นผัวเป๋นเมียเหีย เนี่ยเหลือกำพระเจ้าต๋า แล้วออกเดินตาง นุ่งคานสาล่าง อิดเหนื่อยนอนฟังต้องเต้า อ่อนแฮงหิวโหยหลายวันค่ำเจ๊า ในก๋างป่าเซาดงดำ จันตะโคลบ บ่มีใจ๋จ๋ำ เอาใจ๋นางงามโมลาสาวน้อย ยิ่งเดินยิ่งไก๋ ก็ไปวันห้อย ซ้ำขาดเสบียงข้าวน้ำ โอ้ย เนี่ย ยามว่าอยู่คนเดียวยังปอกิ๋น เดี๋ยวมาเตรียมตุ้มแหมสองคน จากตี้เกยหาปอกิ๋นคาบเดียวก๋ายเป๋นสองคาบ อ่ะ นี่มันได้เมียแหมคนน่ะ ขาดเสบียงข้าวน้ำ คอแห้งคอฝุง ในดงไก๋ลำ บ่มีเขตบ้านคนจรโมลา อี่น้องโศกต้องขี้หมอง ขี้หมอง เข้าไงเข้าตอน ก็อดอยากกั๋น เลยบอกกำจ๋ายังผัว คู่ข้างตุ๊กข์เมื่อเดินตางขาดน้ำ อยากน้ำ เสด็จพี่ ตอนนี้หนูหิวน้ำ หนูอยากกิ๋นน้ำ คอแห้งคอฝงหมดเลย เจ้าปี้เซาะหาหื้อน้องเต๊อะละ โอ้ กูปี้จะเอาไหนมานางเหย เนี่ยเนาะ ตุ๊กข์วิบาก เพราะว่าฮักโลก สละหื้อหมด หัวน้ำเลยมา เอามีดปาดหัวเขา เลือดไหลออกมา น้ำ เอาบอกไม้เข้าจ๋อง เอาต๋องเข้าเกิ่ง เอาเลือดหื้อนางกิ๋นโลด หื้อหายหิวน้ำ โต้ ฮักอั้นปานอั้นนะ เนี่ย กำว่าฮักเนี่ย โมลาอี่น้อง โศกตุ๊กข์ขี้หมอง เข้าไงเข้าตอน ก็อดอยากกั๋น เลยบอกกำจ๋ายังผัวคู่ข้าง ตุ๊กข์เมื่อเดินตางขาดน้ำ เจ้าจันตาโคอินดูเมียล้ำ เลยปาดหน้าฆ่าตั๋วจาย เอาเลือดเป๋นน้ำ หื้อล้างคิงผาย น้องโมราในได้กิ๋นดื่มอั้น ถัดจากหลายวันเจ้าลงเขตคัน ไปรอดแดนยังโจ๋รร้ายนะ เดินตางไปมีน้ำปัด เลือดหน้าขาหื้อเมีย กะนั้นเข้าไปสู่แดนโจ๋รร้าย เอโล เปิ้นว่ามีโจ๋รหั้น 500 คน เกิดหนตางปล้น จี้ ฆ่า หันแม่ญิงข่มขืน หันป้อจายฆ่า มีก้า ฆ่าขว้างอย่างหมา คนใดมีก้าก็ปลดเอาทรัพย์เอาสินปุ๊บ ฝัง เหียเก๊าหัวไป ยี่เขี้ยวขึ้นฟ้า ลุก สวกไปสวกเงานะ โจ๋รนะ เนี่ย ศีลธรรมไม่มี โจ๋รร้ายหัวหน้านายโจ๋รหั้นสองอย่างใหญ่ มีความใค่ได้เมียมันเอาแล้ว จันตาโคตรลบ ก๋ำลังแข่งขัน ลวดได้ฮบฟัน หมู่โจ๋รต๋ายจ้อย นั่นแน่ ตี้นี่ได้ดาบศิษย์จากพระเจ้าต๋ามา 500 คน ก๋านประหารบ่น้อย สิ้นใจ๋กำเดียวเต้านั้น เหลือนายหมู่มัน สู้กั๋นหลายจั้น เจิงกล้าต่อต้านแฮงดี หั้น ลูกน้อง 500 ต๋ายหมด เหลือก้านายโจ๋รหัวหน้าคนเดียว แฮงดีสองคนเข้าสู้ บ่ป้ายบ่หนี แฮงตึงบ่มีก๋ำลัง โจ้ด้านเจ้า จ๋นปอขวายบ่ายแรงต่อต้าน ต่างฝ่ายต่างยันบ่ก๋าน บ่เมินเต้าใด ลูก 3 วัน 3 คืนสู้กั๋น อึบอับ อึบอับ เอา เฮ้ย บ้า ตี๋กั๋นตวย ไฟต๋าตั๋วยั่วหันอยู่ลูก จันตาโคนั้นแฮงจะต่อต้านถอยวน จันตะโคลบ อ่อนต่อนายโจ๋ร เอิ้นหาหน้ามนโมราเมียเจ้า สู้กั๋นก็สู้ไปสู้มา ดันไปดันมา เหียย่อย 3 วัน 4 วัน ได้กิ๋นข้าวกิ๋นน้ำ ตี๋หัวกั๋นนะ ต่างคนต่างมีดีลูก แล้วก็นั่นสีท่าจะฟาดจะฟั่ง แล้วเอิ้นหาเมียกับเมีย โมรา เมียฮักเอ้ย เอามีดมาหื้ออ้ายเด้อ เอามีดจ้งมีดมา ยื่นมีดมา เอาขะใจ๋ขะใจ๋จะฆ่านายโจ๋รเอโล เอิ้นหาเมียน่ะ เอิ้นหาหน้ามนโมราเมียเจ้า ว่ายื่นดาบมากำเต๊อะน้องเนา ปี้จะฆ่ามันบ่ไหว ส่วนว่าโมราได้ยินผัวใจ๊ ก็หกกำได้ดาบคม หันผัวจะก๋านนั้น ต่อหัวหน้าโจ๋รเปียมีดแล้วเดินยื่นหื้อโจ๋รฆ่า เอิ้นนั้น มาหื้อผัวกำไปหื้อโจ๋รเหีย ผัวโดนเต็กคอ ลงมันเอาหลังจ๋ำดินปู้น เอาหลังจ๋ำดิน เจือกก้านต่อนายโจ๋ร สั่งเมียเอามีดมาแตงลิ้นอกมันนะ เออ เสียว่านางโมรานี่ก็ โอ้ ไหนๆ มันตึงจะก้าน เอี้ยลูก มันเป๋นใจ๋ผัวสักหน่อยนี่ มาฮักกั๋นแต๊นี่นะ ยื่นมีดหื้อนายโจ๋ร นายโจ๋รก็ไม่กับมีดก็ใส่ปักอกปึ๊ก อ้า เลือดไหลตกแผ่นดินปู้น นี่ ยื่นหื้อนายโจ๋รฆ่า จันตะโคลบ ต๋ายไปต่อหน้า ย้อนสีฟันยาแต๊ๆ นางหวังฝากก๋าย โตยโจ๋รผู้แป๊ เมื่อนางจะแก้ผิดตาง นายโจ๋รผู้ร้าย กึ๊ดใจ๋หมองหมาง ผัวมันฮ่วมตาง ยังฆ่าขว้างได้ เอาแล้ว นายโจ๋รว่าไม่ได้ ไม่ได้ ขนาดเนี่ย ผัวมันน่ะ ตึงอยู่ตวยกั๋นมาน่ะ มันยังเป๋นใจ๋เฮา แค่หันกั๋นแค่วันเดียว ถ้าอยู่ตวยเฮา โอ้ วันหน้าก็เป๋นอีงูปิ๊ดกั๋นนี่ เฮา ถ้าอีงูเห่าอันนี้บ่ได้ มาเอา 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 หนีกะ แอ่นหื้อเซ็บหื้อสวย นี่ เอาแล้ว เปิ้นกึ๊ดจะได้ ขนาดโจ๋รยังมีศีลธรรมน่ะนะ มาเอา นี่ ฆ่าผัวขว้างได้ เฮาฮู้เป๋นใผ ขี้ดีกว่าใส่ จะมีตางใดแม่นตัด ลอยจากกำขาน เป๋นถ้อยเสียบกัด ว่าเป๋นแม่ญิงมารยา นายโจ๋รผู้ร้าย ก็หนีหายต๋าละ นางโมรานั้นฮ้องฮ่ำไห้ เสียใจ๋อะเนาะ จะไปเปิ้งใผ ก็เปิ้งบ่ได้ อยู่ก๋างดงไฟป่าลึก บ่ฮู้ติสาตางเตียวเดี่ยวลึก อดอยากปากแห้งหม่องใด บัดเดี่ยวเดี่ยวนั้น พระอินทร์แป๋งก๋ายจากฟ้าคาไหล สวรรค์แห่งห้อง เป๋นฮุ่งปากคมลงมาสู่ต้อง กิ๋นซาบศพยังลุ่มปื้น นางโมลาหัน ก๋านไปขอลืม กิ๋นขี้ซากอันจิ่มนา หื้อ ก๋านเข้าไปขอกับพญาฮุ่ง ตี้เตวดาแถลงมาน่ะ มันฮู้ว่าเป๋นเตวดาแหละ มาขอกิ๋นซาก ตี๋นสั่นมือสั่น ขอเต๊อะ ไอ้เนาะ น้องขอเต๊อะ ขอกิ๋นซากศพ จะหื้อน้องเยียะหยังกั๋นเยียะ เอี้ย อันจิ่มนา พระอินทร์หันแล้ว ใค่ลองใจ๋หา แต่งอู้เกี่ยวป๋า จีบนางกล่าวถ้อย ส่วนนางโมลา ก็จะอิงอ้อย หวังกิ๋นซากสัตว์ต๋ายนั้น สุดวิสัย ตั๋วนายน้องจันทร์ ปอเป๋นตี้นาอินดู พระอินทร์หันแล้ว แสนตี้อดสู แป๋งก๋ายบอกจู๊ ด่านางน้องลา หื้อพระอินทร์ซั่วกะ แป๋งก๋ายแถลงเป๋นพระอินทร์ จี้หน้าด่าว่า ญิงหลายใจ๋ ยางอายติดหน้า บ่มีแล้วกาดูฮ้าย เลยเสกญิงนาง อยู่ดงป่าไม้ เป๋นอีโหวดได้หมองมัว เป๋นอีโหวดนะ โหวดชะนีน่ะ เอ้ย เป๋นอีโหวดได้หมองมัว เป๋นนางชะนีให้ฮ้องหาผัว มอกต๋าวันยัวสีแดงก่ำลา บ่หื้อมีหยังแม้แต่เสื้อผ้า เป๋นญิงมารยาแต่ตัก ยามต๋าวันแลงสีแดงพร้อมพัก หื้อหันเป๋นเลือดผัวนาง ไห้ไห้ฮ้องฮ้องอยู่ป่าดงขวาง แสนทรมานเจ้นกุ้ม กุ้มเจ้นแห่งเจ้า ใส่หื้อเป๋นอีโหวดอีลิง ชะนีไห้หาผัว วูด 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 เนี่ย คนไทยว่ากั๋นเฮาว่าผัว ผัว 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 เอ๊ะ ยามต๋าวันแดงมันก็ไห้อะลูก หันต๋าวันกลับไปไหม้ แดงเหมือนเลือดอันผัว แดงเหมือนเลือดกับเจ้าจันทร์ตะโคลูกเหี่ยแผ่นดินน่ะกะ หันอันเป๋นต๋าวันแดงก็ไห้อะ หันต๋าวันแลงนี่ก็ไห้อะ เฮาว่าเป๋นเลือดผัวตั๋วนี่ฆ่าผัว เปิ้นเสกหื้อเป๋นชะนีเหียซะ ใจ๋อีน้าอีน้องเนาะ นี่ และเจ้า หื้อหันเป๋นเลือดผัวนาง ไห้ไห้ฮ้องฮ้องอยู่ป่าดงขวาง แสนทรมาน กุ้มเจ้นแห่งเจ้า ส่วนว่าพระอินทร์ก็ได้โผดเข้า เฮียกเอาวิญญาณชีวิต เจ้าจันทโคลบตี้ต๋ายมุ่ยมิด หื้อฟื้นว่าอั้นคืนองค์ แล้วก็บอกจี้ หื้อพระโตทรงต๋น จุ่งได้ย่างเดินไปทิศเหนือซาง ให้เธอไปทิศตะวันเหนือนะ จันทโคลบ เธอจะประสบทางที่ดี แล้วจะมีคู่ชีวิตที่ดี ไอ้ลูก เตวดาพระอินทร์จี้ตังไปตังเหนือ จะปะกู้กรรมสมกรรมไว้อั้น ได้ต๋ามตางนั้นแหละ จันทโคลบ เดี๋ยวก็ออกแล้วแม่ ไปต๋ามจี้แนะ ก็ไปปะนาคนาคา หลายต๋นเจ้นล้ำอยู่สมุทรา เป๋นน้ำคงคานักหลายบ่น้อย ไปปะพญานาค เจ้าเลยธิฐานธนูกู้ห้อย ยิงวาดขึ้นบนฟากฟ้า ก๋ายเป๋นครุฑบินกล้าหาญสง่า นาคบหนีหน้าหนีไป จันทโคลบก็เดินเตียวไก๋ หันธรรมมีในหลายน้ำตี้หั้น ซ้ำมียนต์ฟัน เป๋นต๋นอยู่คัน ฮักษาธรรมมันเกิดไว้ ยนต์ฟันเนี่ย หรือว่าคนภาคกลางเรียกว่าหุ่นพยนต์ ยนต์ฟันแบบคนใดเข้าไปบ่ได้อะ ถึงจะมีทรัพย์มีสินจุเข้าไปเอายนต์ฟันเนี่ยงับคออย่างเป๋นสัตว์ เป๋นสิ่ง เป๋นงู เป๋นนายพราน หาญป่า ฆ่าอย่างก็มี นี่ ฮักษาธรรมอันเกิดไว้ เจ้ายิ่งทานุสรณ์ศีลดำไม้ เป๋นไฟลุกไหม้ยนต์ฟัน ยนต์ฟันหางยักษ์ เสียงฤทธิ์อาจันทร์ เจ้าก็ย่อยาน ดันเข้าไปได้สัตตาหาร นางมานั่งใก้ลูกสาวนาคานาคน้ำ ลูกไปป้าลูกสาวพญานาคแหม นาคานาคน้ำ จื้อมุญจาลิน อันงามเลิศล้ำ ลูกนาคป้อเจ้าผู้ทรง ไปปะใส่ลูกพญานาค ป้อจื้อว่าผู้ทรง แม่จื้อว่าแม่กินนารี นี่ แม่กินนารีมีลูกออกมางามเนี่ย แม่กินนารีเป๋นแม่ประสงค์ ยกลูกหื้อองค์ตาโคลบเจ้า เขือตังสอง จักเดินต้องเต้า กำนั้นยังมีนางยักษ์ ลูกนางยักษ์ออกมาหำละ ยังมีนางยักษ์ ไม้เท้าต๋าใส แล้วเป๋นยักษ์แม่ไม้นะ ไม้เท้าต๋าใส จันตะหาไม้เท้าต๋าใส จันตะโคลบลักถ่อมตวยหลัง นางยักษ์ไม้วกใค่ได้หน่อเจ้าดวงวัน นี่ละ ดวงวันรอดยามคืนนั้น กูจักจัดก๋านจะฆ่าเมียมันเอาผัวจ๋นได้ ลูก มันได้ลูกสาว ลูกสาวพญานาคมาเป๋นคู่ครอง แต่นางยักษ์น่ะหันใส่ใค่ได้ลูก ใค่ได้ยายักษ์ตวยต๋าม จะหวังเข้าใก้ รอมันหลับไปก่อนนั้น ยามเดิกรัดติ่งสองเจ้าเจียงจันทน์ นอนเหมาะกั๋นอันปิงแปง ยายักษ์ผีตื้นหลายมนต์ผาแรง มันก็เล็งแยงหันเขาหลับจ้อย สองเจ้าหลับไหล ยายักษ์ย่องย้อย ลากแข้งนางไปฟำนั้น โอ้ เนี่ย นี่บัดนี้ไป บัดนี้เหงา ใค่ได้ผัวเปิ้น เรื่องนี้มีแต่ความเรื่องผิดศีลธรรมน่ะ นางฝงหลับไป สะตกสะยัน กำนางฟาดด้านตั้งยาว กำแข้งฟาดนะ ยายักษ์แม่ไม้ใค่เปิบใค่เป่า ปลอมร่างห้างเข้า นอนแตนปังข้าง หวังว่านางต๋าย เป๋นผีกระด้าง เอาจ้งลงวังแม่น้ำ โอ้ เวลาก็พอ 50 ไป ถ้าจะจบในปล่อยแม่เนาะ วันนี้ทำ 7-8 นาที กะกำนางฟาด นึกว่าลูกพญานาคนั้นต๋ายกะ ไปต๋ายยัง เอาโจ้ลงน้ำกะเปิ้นเป๋นลูกนาค ป้อมันก็ซุบชีวิตคืนมาก็ โอ้ จะใดนี่ลูกเอ๋ย ไปตวยอันผัว ไปตวยกู้ฮักออกบ้าน ปอเดือนจะได้ปิ๊กมาตี้เก่า อย่ามาต๋ายอะ จู่ๆ จ้ำๆ ลูกป้อไปโดนหยังมา เอ๊ะ เป๋นผีกระด้าง เอาจ้งลงวังแม่น้ำ นางมุญจาลิน ลูกนางโผดกำ อยู่ในต๊องจ้ำปอเดือน บุญลูกนางนัก เจ้ายอดบุญเปือง ปอบ่สาเทียน สลบเต้าอัน เพราะนางตั้งครรภ์นะลูก นางก่ำลังคลอดต๊องอยู่ ลูกของจันทโคลบกับนางมุญจาลินเนี่ยก่ะ ฮักษาแม่จะดี บ่ต๋ายนะ เพราะนี่จะรวบรัดตัดต๋อนในป้อแม่เนาะ ส่วนเตวดาก็มาโผดครรภ์ ปลอมเป๋นบัวลอยอยู่น้ำ ปาร่างนางญิง ไปปิ้งหลอดก้ำค้าง ตี้ปากถ้ำเมืองเดิม บุญลูกในต๊อง ได้มาต่อเติม บ่ต๋ายหมดลม ยายักษ์มันฆ่า จันตะพระองค์ นอลาก็ตื่นขึ้นมาต๋อนเจ๊า ฮ้องหาเมียนาง เพราะว่าบ่ฮู้เป๋นนางยักษ์เนี่ย มาปลอมเป๋นโลด ฮ้องหาเมีย ฮ้องหาเมียนางย่ายักษ์นั้นเล่า ปลอมเป๋นเมียเจ้านอนตวย พระองค์ไม่ฮู้ เมียเก่าหายโหย คนตี้นอนตวยเป๋นย่ายักษ์กา ก็ปากั๋นไป เดินเฉพาะหน้า หุ่นฮ้างก๋ายาแม่นแต๊ แต่มาสงสัย เหม็นสาบขี้แฮ่ บ่เหมือนกิ๋นอันหนตี้ จะได้เมียกู ไอ้โล มุจลิน ลูกกิ้งใส่กั๋นละ ไอ้โล โคโลน มีกั๋นน้ำหอมน้ำหอมใส่บ่ครับ ใส่แล้วละสติ ไอ้โล นั่งก็ใส่ก็ยังกุเตี้ยนกุตี้นั่นแหละ ไอ้โล ก็ยังบ่เหม็น ไอ้โล สาบขี้แฮ่ เพราะมันแป๋งร่าง มันเป๋นยักษ์เนาะ มันสาบสางสาบเหม็น มันกิ๋นเนื้อ กิ๋นอันหนตี้ อู้จ๋าอ้าปากโต้ บ่สมศักดิ์ศรี อย่างใดก็มี เก่าหั้นเก่านี้ ตะลุกขุดหยักหยาน ผัวกับผัว ปกติเป๋นคนตี้เรียบร้อย อ่อนน้อมถ่อมตน เสด็จพี่คะ เสด็จพี่คะ นี่ยังหัว เก่าๆ ขุดๆ หยักๆ ปากกำแบน ขี้แฮ่ก็โอดใหญ่ เก่าหั้นเก่านี้ ปากก็เหม็นดังอัวดังขี้ เป๋นตี้สงสัยแต๊แล ยันตะโคลบเดินตางสอดแฟะ จ๋นไปหลอดบ้านเมืองนอน ไปกราบป้อเต้าก่อนเมือ เดินจรก็เลยรับรองหันหน้าลูกแก้ว ต่อนั้นถัดมายามคืนสะแววนอนตวยต๋ามแนวขับพก เจ้าแดนเมือง ฝันหันหุงนก มาย่วมเอาฟ้าสายา คือเมียแห่งเต้าขึ้นสู่เวหา สะดุ้งตื่นมาใจ๋ตกสะหลัง ปานางยักษ์เนี่ย ผู้เป๋นเมียป๋อมเนี่ย ไปเถิงบ้านน่ะ ก็รับอาหารว่านกยักษ์มาย่วมเอาเมียแห่งนางลูก มาย่วมเอานางมุจลินแต๊ เปิ้นเอาไปฆ่าแล้วลูก นี่รวบรัดตัดต๋อนในป้อแม่นะ สายาแห่งเต้าขึ้นสู่เวหา สะดุ้งตื่นมาใจ๋ตกสะหลัง แจ้งเจ้าไขว่มา แจ้งเจ้าไขว่มา ก็จะกล่าวอ้างกับพระทรงธรรมป้อไท้ เลยฮ้องหมอโหรเอาแป้นขีดไม้มาตวายว่าเป๋น จาหรือหมอโหรหันลบตบขาอืออือหลอ ลงกูนหันเหล็กแล้วมดตี้พระองค์ฝันจะอี้นะ ไหว้สาบัดเจ้า ข้าจะบอกหื้อฮู้เน่อ พระองค์จันทโคลบ ยกมือประนมว่าพระบาทเจ้า อันว่าเมียนางตี้นอนอยู่เฝ้า บ่ใจ้คนต๋นแต่ตักเสียว่าตี้หันมันเป๋นนางยักษ์ บ่ผิดแผกใดเป๋นจริง จันทโคลบ ยิงธนูศิลป์ส่องผ่อเป๋นจริง เป๋นยักษ์แม่ไม้ เฮ้ยยะ เอาธนูมาส่องผ่อมันแต๊หรือ หมอโหร ข้าจะส่องผ่อลูก ข้าจะส่องผ่อมันเป๋นใผแต๊ โอ้ เขี้ยวก้งงุ่ง ปากเช่าดำขันลึง ปากดำ ปากเช่าเหลี่ยม ดำอยู่กวงหอกกวงในนี่ แต่แก่นต๋าสวดโมโล ต๋าโจมังกัง ผมงออย่างเส้นมาม่าลวกนี่ โอ้ อีห่านางยักษ์นี่มาป๋อมเป๋นเมียกูกะ เอาธนูยิงเข้าลิ้นอก เขาอัวนี่ป่อยแม่เนาะ เวลามันจะหมดนะ เหลือแหม 3 นาที 4 นาที เท่านั้น เจ้าจันทโคลบก็ยิงธนูนะ ยิงธนูต่อหน้า ถูกทำลาย ตัดหัวใจ๋ใหญ่ยักษ์ เมียฮัก ตี้ว่าเป๋นเมียน่ะ บ่ใจ้สักกำ ก๋ายเป๋นใหญ่ยักษ์ทันทีทันใดเนาะ หญ้าไม้ผี หญ้าไม้ผียักษ์ก็กลับเปิดหน้าต๋นเดิม เหาะขึ้นสู่ฟ้า หยาดหน้าต่อเสริมลามต๋ามเริ่ม เป๋นไปดังอั้น จันทโคลบ ก็เลยสอดดันออกล่าเดินตางสอดเซาะ นางมุญจาลินลอยไปหลอดเตาะ สู่เมืองแห่งห้องบาดาล เล่าความเก่านั้นย้อนไปนะ ตี้ว่านางมุญจาลินโดนนางยักษ์เนี่ย ยักษ์แม่ไม้ก๋ำแข้งฟาดเนี่ย มาต๋ายเพราะว่าลูกอยู่ในต๊อง บุญแห่งลูกเปิ้นฮักษา จะเป๋นหน่อโพธิสัตว์ คือเป๋นหน่อองค์สัมมาสัมพุทธเจ้าเนี่ยเนาะ หน่ออันป้อทะสงหาร น นางได้ประมาณฟ้าสูตร ลูกเต้าเป๋นลูกป้อจาย งามต๋ามแบบเบา และมีธนูเขียงติ๊บ จื้อจันตะวงศ์ เจ้าจันตะวงศ์นี่คือลูกเจ้าจันตะโคลก เกิดมาก็มีธนูเกิดออกมาตวย โอ้ มีเดชฤทธิ์ มีปี้เลี้ยงอันสอนตาง จื้อว่าพรหมมินทร์ เป๋นคนกล้าหาญ สอนสั่งจี้นำหื้อต๋นหน่อน้อย อ่ะ จะเล่าไปหื้อมันจบ อี่ป้ออี่แม่เนาะ มาหื้อมันจบข่าวนะ กู้หื้อจบดีกว่า กะนั้นกะ ออกเดินต้าเดินตาง เจ้าจันตะโคลกก็ไปเซาะหากะ โอ้ เมียข้ามีตางใด เมียข้ามีไหน ฮ้องหามุนจริน มุนจริน กะนั้นไปปะใส่ละอ่อนน้อย มาตวยปี้เลี้ยงจื้อว่าพรหมมินทร์ ละอ่อนน้อยน่ะจื้อว่าเจ้าจันตะวงศ์ จกลูกธนูมายิงฝาเลยนะ ก้อนหินฝาแตกตึ้ง เอาตึ้งเอา อย่างเปิ้นวางระเบิดนี่ เอ๊ะ ยิงธนู ถอดธนู ลูกธนูมายิง ติดใส่ฝาก็แตกตึ้งเอาตึ้งเอา เจ้าจันตะโคลก เฮ้ย มันเป๋นลูกใผหลานใผ ละอ่อน 6-7 ขวบ มาเดียดมานันอย่างนี้ ลุงเนาะเป๋นใผ เอ๊ะ ฮู้จักเป๋นป้อเป๋นลูกกั๋น ลุงน่ะเป๋นใผ ข้านี่จื้อจันตะโคลก มาตวยหาเมีย เมียน่ะเป๋นใผ เอ๊ะ ลูกถาม โอ้ บอกเป๋นใผนั่น ลูก แล้วลูกเป๋นใผ เออ ข้าจะเข้ามาเขตแดนข้านี่บ่ได้ บ่ได้ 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 เอ๊ะ ลูกข้านี่ เออ แม่ข้านี่จื้อว่าเจ้ามุนจริน เจ้าแม่มุนจริน โอ้ อันสูนี่ก็เป๋นลูกข้านี่ ลุงนี่ว่าไปเลย แหม กูนี่ว่าไปเลย มาอ้างเป๋นป้อข้าได้จะได้บ่ซอบปะ เอ๊ะ ก็เป๋นละอ่อนเดียวเนาะ มันซอบแต๊ จะอู้จะอี้ ยิงธนู เออ ถ้ามันเจียยิงธนูแล้วอะ ยิงใส่หัวใจ๋ป้อนี่ เอ๊ะ ถ้าว่าตกลงมานะ ก๋ายเป๋นพวงมาลาดอกไม้ ก๋ายเป๋นน้ำอบน้ำหอมย้องใส่หลังตี๋นป้อนี่ แสดงอันนั้นเป๋นลูก แล้วป้อก็จะยิงธนูใส่ลูกนะ ถ้าว่ายิง ขอหื้อธนูก๋ายเป๋นขนม นี่ ขนาดต่างคนต่างยิงกะ หื้อเจ้าจันตะวงศ์ยิงก่อน ยิงฟึบ ฟึบ ตกเป๋นขะพวงมาลาไปตกใส่หลังตี๋นเจ้าจันตะโคลบ เจ้าจันตะโคลบก็ยิงธนูกะ ยิงใส่ลูกน้อย ก๋ายเป๋นขนมเนาะ ขนมจิ๊ก ขนมจ๊อก ลอดจ้องสิงคโปร์เนาะ โตถ้าเป๋นเดี๋ยวนี้บ่มีจะอี้ละอ่อนมันจะกิ๋นจะอี้นะ ป้อหนาวเราไปติ๋ง ไก่ย่างไก่เยื่อง KFC เอฟซี เปิ้นน่ะตกใส่หลังตี๋น ก็เลยฮู้ว่าเป๋นป้อ ก็เลยปาเข้าไปหา ก็เลยปาเข้าไปหา อ๋อ เล่าความเก่าความหลังหื้อฮู้ บอกไอ้นี่ก๋าแฝดต๋นพระ บอกแจ้งอันต๋ามมี นางมุนจรินได้ฟังวจีก็ฮู้ตันที เป๋นผัวหลวมข้าง เอ๊ะ ได้มาเซาะหาก็จ๋าปากต้านว่า ตี้ฮู้กำแล้วว่าอั้น ตึงดีรัฐมี ก็จบลงเต้าอี้ เล่าสู่กั๋นฟังก่อนแหละนายเหย อี่ป้ออี่แม่ พอรวบรัดตัดต๋อนเนาะ เวลาเนี่ยมันจะไปกิ๋นของพระอาจ๋ารย์เปิ้น เปิ้นจะหื้อโอประมาณไม่เกิน 10 นาที บ่าเดี่ยวเนี่ยมันเหลือแหม 6 นาที อ่ะ อันนี้เล่าเถิงเจ้าจันตะโคลบ มันกล่าวเรื่องเถิงว่านางโมลา ตี้ออกข่าว อู้เรื่องในข่าวเนาะ อี่ป้ออี่แม่เนาะ เออ ได้ฮู้ได้ฟังแล้ว รสชาติเป๋นอย่างใด ม่วนกำม่วนกั๋น ลองโทรมาอู้กั๋นสักหน่อยก็ได้เนาะ ก่อนจะลากั๋นไปในค่ำคืนนี้เนาะ อี่ป้ออี่แม่เนาะ ก็ 0871820625 เนาะ 0871820625 เบอร์โทรเสน่ห์กาหลง พระอาจ๋ารย์เสน่ห์กาหลงเนาะ ลองโทรเข้ามาผ่อ ม่วนกำม่วนอย่างใด อู้คนเหมือนน่ะ คนละ 2 นาทีเด้อ พี่ลูก เออ คนละ 2 วิ สายแรกเจริญพร นมัสการเจ้า คุณ ตังใดแม่ เออ ต้องจับแล้วเหรอ ตังใดอ่ะ ใผอ่ะเนี่ย ยายพรร่องบัวแดง อ๋อ ยายพรร่องบัวแดงเนาะ อ๋อ เออ สาธุ สาธุ มันเหมือนเขาเตี้ยอีแม่เนาะ มันเหมือนเขาเตี้ย ขอเทศน์ ขอเทศน์นี่เนาะ เออ อย่างละคนไหนอย่างละ ไอ้แม่เนาะ สาธุเน้อ ยายพรร่องบัวแดง กะ เออ อ๋อ สาธุ สาธุแม่เน้อ เออ สาธุ แม่เน่อ ขออนุญาตวางก่อน มันจะหมดเวลากิ๋นเวลาเนาะ สาธุ แม่คำ อำเภอแม่ใจแม่นก่อ ยายคำ เจ้า แม่คำ บ้านสันขวาง ตำบลศรีถ้อย อำเภอแม่ใจ จังหวัดพะเยา เจ้า สาธุเน่อ สาธุเน่อ เจ้า เจ้า ชัดเจนเน่อแม่เน่อ สาธุแม่ ชัดเจนเนาะ เจ้า ชัดเจนดีเจ้า แม่คำ สุดดวงดี เรดิโอ ป้อแพงแม่ใจเจ้า อ๋อ สาธุแม่เน่อ เจ้า สาธุ สาธุ คนน้อย คนน้อยนะแม่เนาะ เวลามันจะกิ๋นเวลากั๋นไป โอ้โห สาธุ โยมแม่บัวคำแน่นอนนี่ เพราะว่า 190 หัวใจ เออ ค่ะ ไอ้จ้า โยมแม่อย่างนี้ ฟังตั้งแต่เจ๊าแล้ว อันแม่มันนั่งไปนั่นแหละเจ้า อ๋อ แม่บอก แม่เหมาะแล้วแม่ จะจ๋ำกั๋นตังหางแม่ มันจะจ๋ำกั๋นเบอร์โทรตังหางแล้ว มันได้เมมไปไว้ มันบ่ตันอะ ถ้าย่นกั๋นมาอยู่นะ สาธุนะแม่เนาะ คนน้อยนะแม่เนาะ สาธุเจ้า ฟังอยู่เด้อ ก๋ำลังใจ๋เด้อ ชัดเจนนี่นะแม่เนาะ สาธุ เจ้า สาธุ เจริญพร โยมแม่แก้วแม่ก็ เจ้า แม่น แม่เด้อ ม่วนตี้แต๊เนาะ สาธุ โยมแม่บ่ได้เข้าคืนแล้ว อันลำปางบ่ได้เข้าสองติ๊ดละ นั่นนะจ๊ะ แม่ก็ว่าไปตี้ไหน ติดงานอะไรแม่ ยาวเยียะ ยาวเหยียด โอ้ย คิววันพูกก็จะไป วันพูกก็ไป บ้านหยัง บ้านง่าว บ้านหยังก็แม่ บ้านง่าวแหละ ตี้ห้องขวัญ ตี้ห้องขวัญแม่ 15 บ้านง่าว หมอนัด 16 ไปเตศน์บ้านแก่น 17 ไปเตศน์ในเวียงเนาะ 18 ไปเตศน์เจียงฮาย ไปเตศน์ปุ้น อำเภอน่ะ ตางอำเภอ ตางตำบลดอยลานปุ้นน่ะ 19 ก็ไปอือก็ลงบ้านแก่น วันตี้ 20 ได้ฟัก 21 ไปงานต่อ 22 ยาวอย่าง 27 ไปเลยแม่ 15 16 17 นี่เราไปเอาวัดเหม่งเมืองมนน่ะ บ่ได้ไป มื้อ 15 นี่หมอนัดเนาะ เปิ้นก็ติดต่องานมากั๋นลำ ได้ไปสักครั้งหมอนัดเนี่ยเนาะ อ๋อ หมอนัดน่ะ จะหมอนัดใช่ไหม สาธุเน้อ เจ้าไปต๋ามหมอนัดนะเด้อ สาธุนะ แม่เป๋นก๋ำลังใจ๋หื้อเน้อ สาธุ เจ้า หลายเสียงหลายสาย ตะกี้จ๋ำได้แบบเฮา มานานเฮาอะ เบอร์โทรใก้กั๋นนี่มันจะจ๋ำกั๋นตังหางนะ ครับ อันนี้ตวยเนาะ เออ หลายท่าน ผมได้เข้าตะคืนลำปาง กะสุมาอาไฟตวยเนาะ ไอ้ปอยแม่นเนาะ เวลาก็ใก้จะหมด จะหมดเวลา เพราะว่าอาจ๋ารย์ว่า ล้ำมาหาผมสัก 10 นาทีก็ได้ ไอ้ลูก เดี๋ยวมันได้ 6 นาทีละ 7 8 9 อันนี้แหม 3 นาที เพราะว่าอาจ๋ารย์มันจะได้อู้เรื่องอู้ราว เพราะว่าช่วงนี้ก็ตี้ปรึกษาเนาะ คือหลวงปู่วัดเจดีย์ซาว และหลวงปู่วัดปุญญาวาสเฮาเนี่ย ก็มรณะ ตึงกู้นี่ตี้ปรึกษาพระเถระจั้นผู้ใหญ่ตึงนั้น สาธุ เจริญพร ไหว้สาครับท่านพระอาจ๋ารย์ ตางใดอีป้อ มันนาแดงนาน้อยจังหวัดนะครับ ประหลัดประเสริฐนะครับ เออ ประหลัดประเสริฐ ครับ อันนี้ได้ฟังตันเลยปอนน่ะ วันที่น้องเจ้าวันนั้น ข่าวนั้น ข่าวเป็นโจ้ ชอบขนาดนั้นวัน อ๋อ สาธุปอนเนอะ เวลามันน้อย อย่างตั้งแต่พระอาจ๋ารย์เปิ้นฮ้อง ผมก็ว่าฮ้อง กำลังพระอาจ๋ารย์ได้ ชุดได้กำลังใจนะครับ สาธุ สาธุปอน ครับ ครับ เออ ขอความเจริญงามหลวงปู่เสกลูกแก่หลานพ่อครับ ต่อไปครับอาจ๋ารย์ครับ สาธุ สาธุปอน ครับ สาธุครับ อ้าว สายต่อไป 387 ตางใดจ๊ะ ไหว้สาเจ้า สาธุ วันไหว้ศรีบิดาเจ้า เออ วันไหว้ศรีบิดาไหนแม่ เออ คนเก่าคนเดิมเจ้า คนเก่าคนเดิมน่ะ ตอนนี้มันได้ฟังสองคืนนี่ ลำปางมันก็ได้ฟังนี่ คืนที่ไปมันก็ได้ฟังไหนแม่น่ะ เจ้า เจ้า เขาแลงหยังแม่ แกงผักเจ้า อ๋อ สาธุเนอะ เหล้านี่เด้อ เหล้า อันนั้นเหล้าธรรม เหล้าข่าว ข่าวแม่นะ ข่าวธรรม เจ้า สาธุนะแม่เนอะ เวลาจะหมดพอดีนะแม่เนอะ สาธุเจ้า สาธุ เป๋นก๋ำลังใจ๋นะเจ้า สาธุ สาธุ เจริญพรนี่แม่ แม่เอา แม่ไม้วิทยุหน่อยเนอะ ธุ สาธุมา นี่นะครับผม เออ ตางใดใจ้ก่อ น่านครับ อ๋อ ป้อน้อยสมเพชรน่าน เอา ป้อน้อยสมเพชรเลยก่อนล่ะ อำเภอหยังก่อเมืองน่าน อำเภอภูเพียงครับ อ๋อ บ้านภูเพียง อำเภอภูเพียง สาธุนำป้อเน่อ ครับผม ถ้าได้ไปเหี่ยวจะเอิ้นหาเน่อ ครับ ปี้น้องเมืองน่าน ครับ สาธุเน่อ อ่ะ เวลาครบหมด เวลาใก้คนได้ใจ๊คืนเวลาหื้อพระอาจ๋ารย์เนาะ อี่ป้ออี่แม่เนาะ ก็สรุปได้ว่าเนี่ย เนื้อความแห่งศีลธรรม ผัวกับเมียกาอยู่ตวยกั๋น จะอยู่ยั่งยืนก่อ ความฮักจะยั่งยืนก่อ เขาเป๋นตวยอย่างอี้เนาะ อี่ป้ออี่แม่เนาะ จะได้คืนเวลาหื้อพระอาจ๋ารย์ต้านเน่อ พระอาจ๋ารย์มหาสมชาติ เพราะว่าเกินเวลาพระอาจ๋ารย์เปิ้นมาละ เพราะว่าหมดเวลาแล้ว คนฟังรายก๋านขอส่งสัญญาณอู้จ๋าปากป้อน หัวหน้ารายก๋านไหลมาเหล่งค้อนสุดตางนาจรนัดปบ ต๋อนนี้ ชั่วโมงนี้ลาไป ปู๊นอังคารหน้า อังคารใน เวลาค่อยครบ จะได้บรรจบ เจิญมาถ้าพระอาจ๋ารย์เปิ้นฮ้อง เฮาก็จะได้มาหาปี้น้องศรัทธาฟังกั๋นตางบ้าน ฟังกั๋นตางบ้านเน่อ นอนดีฝันดีหลับดี ฟังพระอาจ๋ารย์ต่อเน่อ สาธุ เจริญพร สาธุ อาจ๋ารย์ ดอกบัวดอกหนึ่ง ตึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอก ดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ อ้าว ศรัทธาญาติโยมตังหลาย ธรรมะสวัสดี สวัสดี ในชั่วโมงตี้สองเนาะ ชั่วโมงแรกได้พบปะกั๋นไปแล้ว โดยได้แบ่งเวลาหื้อต้านอาจ๋ารย์เสน่ห์กาหลง ได้นำก้าวห้ามธรรม แผงคติธรรม มาแบ่งปั๋นศรัทธาสาธุชนตังหลาย วันนี้เปิ้นก็ได้นำเรื่องจันทโครสเนาะ ในภาคอันค่าวห้าม มาเป๋นค่าว เป๋นค่าว เป๋นเครือต่างๆ มาอู้มาบรรยาย สอดใส่ในเรื่องของคติธรรมไปตวย เรื่องความสนุกสนาน ศรัทธาญาติโยมหลายต้านฟังไปก็คงอมยิ้มไปตวย ต้านอาจ๋ารย์เปิ้นเป๋นคนอารมณ์ดี ติดตลก ถ้าอันกับกู้ท่องเปิ้นซ้ำให้เนาะ ต้านอาจ๋ารย์ตุ๊ปี้เก๋นั่นนะ อาจ๋ารย์ดานุพล มุนิวังโส เปิ้นจั่งเตสน์สองธรรมาสน์ตวยกั๋น ม่วน ศรัทธาญาติโยม ต้านอาจ๋ารย์เสน่ห์กาหลงเป๋นครูบาอาจ๋ารย์อีกต้านนึ่งตี้มีความฮู้ความสามารถหลายด้าน ศรัทธา เตสน์พื้นเมือง เตสน์อัน เตสน์ธรรมเวสสันดรชาดก หรือว่าเตสน์กะธรรมพื้นเมืองต่างๆ ก็เก่ง ศรัทธา แล้วก็มีความฮู้ตึงตางโลก ตึงคดีโลก ตึงคดีธรรม ทำงานฝีมือ โอ้ จ้างหลายอย่างเนาะ ศรัทธา สิ่งตี้วันนี้ได้แบ่งปั๋นเวลาหื้อเปิ้นก็บ่ผิดหวังเนาะ ได้ฟังเรื่องตี้เปิ้นได้นำมาเล่าเป๋นค่าวในวันนี้ก็ฮู้สึกว่ามันได้บรรยากาศเก่าๆ อะ ศรัทธา เกยฟังค่าวสมัยก่อนเนาะ ตี้จังหวัดลำปูนของเฮานี่มีคนตี้เปิ้นเก่งค่าว ลำปูน ลำปางก็มีนะ ศรัทธา แต่ว่าตี้เปิ้นเล่าค่าวลำปูน อาตมาลืมจื้อเปิ้นไปเหียละ แต่ว่าเกยได้ฟังต๋อนน้อยๆ ม่วนดี ศรัทธา เปิ้นเอาค่าวเอาหยังมาอ่านออกอากาศนะ บางเตื้อก็เอาค่าวของคนตี้เปิ้นแต่งส่งมา บางเตื้อก็เป๋นของเปิ้น ส่วนใหญ่เปิ้นจะมีก๋านประกวดกั๋นเนาะ ส่งมา อย่างของต้านอาจ๋ารย์เสน่ห์กาหลงนี่ เปิ้นจะประพันธ์เองเป๋นส่วนใหญ่เนาะ ศรัทธา ดูเหมือนจะทั้งหมดตี้เปิ้นนำมาออกรายก๋านนี่ก็คือเป๋นบทค่าวตี้เปิ้นประพันธ์เอง ก็จึงได้อรรถรสในหลายๆ เรื่องนะ ในเรื่องของภาษา ในเรื่องของเนื้อหาสาระและความสนุกสนาน เพราะเปิ้นเป๋นคนประพันธ์เอง แต่งเอง แล้วก็มาเล่าค่าวด้วยตั๋วเอง เอาละ ศรัทธาญาติโยมก็ได้ติดต๋ามรับฟังไปแล้ว อ้าว ชั่วโมงนี้ก็จะอู้จ๋ากั๋นเรื่องของปี้น้องครอบครัวคลื่นสีขาวนะ อาตมาภาพได้นำครูบาอาจ๋ารย์ได้เป๋นจิ๊กซอว์ตั๋วนึ่งตี้ได้เชื่อมร้อยระหว่างครูบาอาจ๋ารย์คลื่นสีขาว จังหวัดลำปางกับตางเจียงใหม่ เจียงฮาย พะเยา แป้น่าน ตลอดเถิงศรัทธาสาธุชนญาติโยมตังหลายได้มีโอกาสมาฮู้จักมักคุ้นกั๋น ก็ได้ร่วมก๋านร่วมงานกั๋นมาเป๋นเวลานานเมินนานพอสมควรเนาะ มีก๋านมีงานของครูบาอาจ๋ารย์ตี้เจียงใหม่ อาตมาภาพและครูบาอาจ๋ารย์ตี้ลำปางก็ไปเถิงไปเติงกั๋น มีก๋านมีงานตี้ลำปาง ครูบาอาจ๋ารย์ตางเจียงใหม่ ตางเจียงฮาย ตางพะเยา แป้น่าน ลำปูนก็ได้มาเถิงมาเติงกั๋น มีก๋านมีงานเฮาก็บอกอู้จ๋าบอกกล่าวกั๋นตลอด ตางลำปางช่วงนี้ก็มีงาน มีงานเกี่ยวกับงานขาวดำเนาะ ของครูบาอาจ๋ารย์ ของพระมหาเถระของจังหวัดลำปาง สองรูปสององค์ ศรัทธา รูปนึ่งก็อายุได้ 94 93 94 พรรษา พระเดชพระคุณหลวงปู่พระราชธรรมาลังการ และเพิ่งหมาดๆ ไปเมื่อบ่กี่วันเนี่ย ก็คือหลวงปู่ของอาตมาภาพ หลวงปู่พระราชจินดานายก ที่ปรึกษาเจ้าคณะจังหวัดลำปาง ก็เป๋นอดีตเจ้าคณะจังหวัดตึงสองรูป ศรัทธา แล้วก็อยู่อารามวัดตี้เป๋นอารามหลวงตึงสองรูปเช่นเดียวกั๋น เป๋นพระมหาเถระตี้ปี้น้องจาวลำปางของเฮาเคารพนับถือ ตลอดเถิงครูบาอาจ๋ารย์เนาะ ตางเจียงใหม่ก็ฮู้จักมักคุ้นเป๋นอย่างดี ก็จะมีงานออกเมรุเนาะ ของหลวงปู่พระราชธรรมาลังการเร็วๆ นี้ ศรัทธา ฟังจากสปอตก่อนกั๋นแล้วกั๋น ก็เดี๋ยวก็จะได้ ขอเชิญร่วมพิธีบำเพ็ญกุศลออกเมรุพระราชทานเพลิงศพพระราชธรรมาลังการ จันกะตะปุญโญ อายุ 94 พรรษา 74 อดีตเจ้าอาวาสวัดบุญวาทย์วิหาร พระอารามหลวง อดีตที่ปรึกษาเจ้าคณะภาค 6 ณ เมรุชั่วคราว วิทยาลัยสงฆ์นครลำปาง ตำบลเกาะขา อำเภอเกาะขา จังหวัดลำปาง ตั้งแต่วันอังคารตี้ 27 กุมภาพันธ์ เถิงวันอาทิตย์ตี้ 3 มีนาคม 2567 วันจันทร์ตี้ 26 กุมภาพันธ์ 2567 เวลา 19 นาฬิกา ประกอบพิธีถวายปราสาท พร้อมเครื่องอัฐบริขาร และภัตตาหารแด่พระสงฆ์ จำนวนแปดรูป ณ วิทยาลัยสงฆ์นครลำปาง พิธีบำเพ็ญกุศล เทศน์และสวดพระอภิธรรม ณ วัดบุญวาทย์วิหาร พระอารามหลวง วันอังคารตี้ 27 กุมภาพันธ์ 2567 เวลา 9 นาฬิกา พิธีอาราธนาสรีระสังขาร ด้วยขบวนแห่ เพื่อนำไปตั้งบนเมรุปราสาท นกหัสดีลิงค์ บำเพ็ญกุศล ณ วิทยาลัยสงฆ์นครลำปาง ตำบลเกาะขา อำเภอเกาะขา จังหวัดลำปาง 19 นาฬิกา 30 นาที มีเทศนา สวดพระอภิธรรมทุกคืน วันตี้ 2 มีนาคม 2567 เวลา 10 นาฬิกาเป๋นต้นไป ผ่อก๋านแสดงซอรำลึกพระเดชพระคุณ พระราชธรรมาลังการ หรือหลวงปู่จันทร์ กะตะปุญโญ วันอาทิตย์ตี้ 3 มีนาคม 2567 เวลา 9 นาฬิกาเป๋นต้นไป พิธีทำบุญ พระสงฆ์สวดพระพุทธมนต์ 300 รูป เวลา 12 นาฬิกา 30 นาที แสดงพระธรรมเทศนาหนึ่งกัณฑ์ โดยเจ้าคณะใหญ่หนเหนือ พระสงฆ์สวดมาติกา ถวายไทยธรรม ทอดผ้าไตรบังสุกุล ผ้าไตรมหาบังสุกุล เวลา 15 นาฬิกา ประธานในพิธีฝ่ายฆราวาส ประกอบพิธีพระราชทานเพลิงศพ และในเวลา 2 ทุ่ม ประกอบพิธีถวายเพลิงศพ เชิญร่วมเป๋นเจ้าภาพกัปปิยภัณฑ์ถวายพระสงฆ์ ชุดละ 2,500 บาท หรือต๋ามเจตนาศรัทธา โดยร่วมทำบุญได้ตี้ธนาคารกรุงไทย หมายเลขบัญชี 503-086-2986 จื้อบัญชี วัดบุญวาทย์วิหาร พระอารามหลวง และเจิญเป๋นเจ้าภาพโฮงทาน ติดต่อได้ตี้ 093-314-3555 อ้าว ได้ฟังโดยละเอียดแล้วเนาะ ศรัทธาญาติโยม อันนี้ก็เป๋นสปอต ตี้ตางทีมงานของ วิทยุ สถานีวิทยุ 106.50 เมกะเฮิรตซ์ ได้ส่งมาเนาะ เป๋น สปอตต้นรายก๋าน เป๋นสปอตนำรายก๋าน เพื่อจะหื้อได้ เนื้อหาสาระได้ตรงต๋ามตี้ สปอตเปิ้นได้แจ้งมา ศรัทธาอี่ป้ออี่แม่ตังหลาย งาน พิธีเนาะ เปิ้นฮ้องว่าพิธีออกเมรุพระราชทานเพลิงศพหลวงปู่จันทร์ หรือว่าหลวงปู่พระราชธรรมาลังการนี้ เปิ้นจะเริ่มต้นในวันตี้ 26 เนาะ ศรัทธาญาติโยม วันตี้ 26 กุมภาพันธ์ 2567 แรม 2 ค่ำเดือน 5 เหนือ เวลา 9 นาฬิกา จะประกอบพิธีถวาย ตานปราสาทเนาะ ปราสาทพร้อมด้วยเครื่องอัฐบริขารต่างๆ ตี้วิทยาลัยสงฆ์นครลำปาง เพราะสถานตี้ออกเมรุ หรือว่าจะพระราชทานเพลิงศพประชุมเพลิงนั้น ได้จัดตี้วิทยาลัยสงฆ์นครลำปาง วิทยาลัยสงฆ์นครลำปางมีความเกี่ยวข้องเกี่ยวพันกับหลวงปู่ เพราะว่าหลวงปู่เปิ้นเป๋น ผู้ริเริ่มก่อตั้งนะ ศรัทธาญาติโยมได้นำลูกศิษย์ลูกหาไปฮ่ำไปเฮียน ตี้วิทยาเขตแป้ จากนั้นก็ได้ นำ มาเปิดห้องเฮียนตี้วัดบุญญาวาสวิหาร ตี้วัดตี้หลวงปู่ดูแลอยู่ เปิดห้องเฮียนตี้หั้นดูแลบริหาร จ๋นตางส่วนก๋างได้ยอมรับในมาตรฐานของ ก๋านเฮียนก๋านสอนตี้วัดบุญญาวาสวิหาร ยกฐานะขึ้นมาเป๋นวิทยาลัยสงฆ์นครลำปางในตี้สุด ก็ถือว่าหลวงปู่คือผู้ริเริ่มก่อตั้ง ศรัทธาญาติโยม ฉะนั้นมีความเกี่ยวพัน มีความผูกพันกับวิทยาลัยสงฆ์นครลำปาง วิทยาลัยสงฆ์นครลำปาง สถานตี้ตั้งแห่งใหม่นี้อยู่ตี้อำเภอเกาะคา ศรัทธา ตรงข้ามอนุสาวรีย์สมเด็จพระนเรศวรมหาราช ถ้าศรัทธาญาติโยมเดินทางไปกรุงเทพมหานครก็จะอยู่ซ้ายมือ เลยแยกเกาะคาไปสักหน่อยก็จะอยู่ซ้ายมือ หลังคาสีแดงอยู่หั้นนะ ตรงข้ามกับอนุสาวรีย์สมเด็จพระนเรศวรมหาราช ศรัทธาญาติโยม ก็จะตั้ง เรียกว่าออกเมรุ หรือว่าตั้งเมรุนะ เมรุของหลวงปู่ก็จะอยู่ตรงนั้น ตี้ก็จะตานวันตี้ 26 ศรัทธา ตานเรียบร้อยแล้ว ก็จะได้ประกอบพิธีตางศาสนาบำเพ็ญกุศลตี้วัดบุญญาวาสเภก่อนในวันตี้ 26 จะมีก๋านสวดพระอภิธรรมตี้วัดบุญญาวาสวิหารพระอารามหลวง เวลา 9 นาฬิกา 30 นาที วันตี้ 27 นะ เวลา 9 นาฬิกามีพิธีอาราธนาสรีระสังขารของพระเดชพระคุณหลวงปู่ด้วยขบวนแห่ เพื่อจะนำไปตั้งบนเมรุปราสาท เพื่อจะบำเพ็ญกุศล ณ วิทยาลัยสงฆ์นครลำปาง ตำบลศาลา อำเภอเกาะคา จังหวัดลำปาง พิธีอาราธนาต๋อนเจ๊า 9 โมงก็มีเตสน์และสวดอภิธรรม 9 โมง 30 เนาะ เตสน์และสวดอภิธรรม แล้วก็เคลื่อนศพไปนะ ศรัทธา เวลา วันตี้ 28 กุมภา เถิงวันตี้ 1 มีนานั้น ก็จะมีก๋านทำบุญทุกค่ำคืน ศรัทธา ต๋อนก๋างวันก็มีก๋านถวายภัตตาหารเพลแด่พระภิกษุสามเณรตวย แล้วก็เวลา 19 นาฬิกา 30 นาที หรือว่าทุ่มเกิ่ง จะมีก๋านแสดงพระธรรมเตสนาและสวดพระอภิธรรมทุกวัน สถานีวิทยุวิทยาลัยสงฆ์นครลำปางก็จะถ่ายทอดเสียงของงานนี้ตลอดทุกวันตั้งแต่วันตี้ 26 เป๋นต้นไปเน่อ ศรัทธา ก็ฟังอยู่ตางบ้านก็ได้เนาะ สำหรับปี้น้องตางลำปาง ส่วนตางเจียงใหม่ ตางเจียงฮาย พะเยา แป้ น่าน ก็อาจจะเป๋นบางเวลาตี้สำคัญ ครูบาอาจ๋ารย์ก็คงจะได้พิจารณาและเชื่อมสัญญาณมาหื้อศรัทธาได้ฮับฟังตวย วันตี้ 2 มีนาเน่อ ศรัทธา 2 มีนา 9 นาฬิกา คณะสงฆ์คณะศรัทธาพร้อมกั๋น ณ มณฑลพิธีวิทยาลัยสงฆ์นครลำปาง 9.30 น. บูชาพระรัตนตรัย พระสงฆ์ 100 รูป สวดพุทธมนต์ แล้วก็มัคนายกองค์การถวายไทยทาน 11 นาฬิกาถวายเพล วันตี้ 2 นะ แล้วก็หลังจากนั้นก็ชมก๋านแสดงรำลึกพระเดชพระคุณหลวงปู่พระธรรมาลังการ จันทร์ กตปุญโญ มีก๋านแสดงต่างๆ แสดงซอเนาะ ศรัทธา เป๋นก๋านซอประวัติของหลวงปู่ แล้ว 19.30 ก็มีเตสน์ แล้วก็สวดพระอภิธรรม วันตี้ 3 วันตี้ประชุมเพลิงนั้น หรือว่าวันตี้พระราชทานเพลิงนั้น เริ่มตั้งแต่ 9 นาฬิกา คณะสงฆ์ คณะศรัทธาพร้อมกั๋น มณฑลพิธีวิทยาลัยสงฆ์นครลำปาง 9.30 นาฬิกา บูชาพระรัตนตรัย ประกอบพิธีตางศาสนา 11 นาฬิกา ถวายภัตตาหารเพลพระสงฆ์ 300 รูป 12 นาฬิกา 30 นาที มีก๋านแสดงพระธรรมเตสนาหนึ่งกัณฑ์ โดยเจ้าคณะใหญ่หนเหนือ จากนั้นพระสงฆ์ทั้งนั้นสวดมาติกา ถวายไทยธรรมแก่พระสงฆ์ อันพระสงฆ์อนุโมทนาแล้วก็ทอดผ้าไตรปังสุกุลจ๋ำนวน 95 ไตร ทอดผ้าไตรมหาปังสุกุล ประธานสงฆ์พิจารณาเรียบร้อย เสร็จพิธี ประธานพิธีฝ่ายฆราวาสประกอบพิธีพระราชทานเพลิงศพ แล้วก็เวลา 20 นาฬิกาประกอบพิธีถวายเพลิงศพนะ ในช่วงของ 20 นาฬิกา นี่ศรัทธาญาติโยมก็เป๋นตารางงานพระราชทานเพลิงศพ หรือว่าพิธีบำเพ็ญกุศลออกเมรุพระราชทานเพลิงศพ หลวงปู่พระราชธรรมาลังการ จันทร์ กตปุญโญ อายุ 94 พรรษา 74 อดีตเจ้าอาวาสวัดบุญญาวาสวิหารพระอารามหลวง อดีตตี้ปรึกษาเจ้าคณะภาค 6 เนาะ หลวงปู่เป๋นผู้มีคุณูปการต่อวงการคณะสงฆ์จังหวัดลำปางหลายเรื่องหลายประการ โดยเฉพาะเรื่องการศึกษา และก็สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ตี้ได้ออกอากาศรายการธรรมะ ก็ตวยบารมีของพระเดชพระคุณหลวงปู่นั่นเองศรัทธา วันนี้จึงได้นำข่าวสารเรื่องนี้มาแจ้งบอกหื้อกับศรัทธาญาติโยมท่านสาธุชนตังหลายตี้ฮับฟังรายการอยู่ตังนี้ ตางเจียงใหม่ก็ดี เจียงฮายก็ดี ปี้น้องตางเมืองน่านก็ดีเนาะ จาวลำปูน จาวตี้อยู่ใกล้ชิดติดเคียงกั๋นนี่ อาตมาก็กึ๊ดว่า โอ้ คงอยากจะมาร่วมในงานพระราชทานเพลิงศพพระเดชพระคุณหลวงปู่ ก็ตระเตรียมใจ๋ไว้เนาะ วันตี้ 26 วันตี้ 27 เถิงวันตี้ 3 มีนา ถ้าจะมาวันพระราชทานเพลิงศพก็ 3 มีนาเนาะศรัทธา สะดวกสบาย เดินทางสะดวกอยู่ เดินทางจากเจียงใหม่มาก็เลี้ยวเข้าไปตางกรุงเทพฯ มาจากตางเจียงฮายมาก็ตรงเข้ากรุงเทพฯอย่างเดียวศรัทธา ผ่านอำเภอเกาะคาเนาะ ผ่านตี้อำเภอเกาะคา ถนนซุปเปอร์ไฮเวย์นะ ก็ได้มาตี้งานพระเดชพระคุณหลวงปู่ สถานตี้จอดรถจอดลากว้างขวางเนาะศรัทธา บ่ต้องเป๋นห่วงว่ากั๋วบ่มีตี้จอดรถนะ สบายมาก ตระเตรียมไว้พร้อมเรียบร้อยละเนาะ รถจอดได้เป๋นพันๆ คันเนาะ ศรัทธาญาติโยม อันนี้ก็เรื่องราวของงานพระเดชพระคุณหลวงปู่พระราชธรรมาลังการ แล้วก็อีกงานนึ่งเนาะ โอ้ ซ้อนกั๋นมาบ่กึ๊ดเลยว่ามันจะมาเถิงไวเนาะ หลวงปู่พระราชจินดานายกที่ปรึกษาเจ้าคณะจังหวัดลำปาง เมื่อวันตี้ 28 นะ หลวงปู่ยังเมตต๋ามาร่วมงานของท่านอาจารย์ใหญ่พระมหานพดล สุวรรณเมธี ผอ.วิทยาลัยสงฆ์นครลำปาง เจ้าอาวาสวัดบรรพตสถิต เจ้าคณะอำเภอวังเหนือ ตี้อาตมาภาพมาอยู่ตี้วัดบรรพตสถิต ก็ได้เมตต๋าของท่านอาจารย์พระมหานพดล ประธานสงฆ์เผยแผ่พระพุทธศาสนาจังหวัดลำปาง ได้ชักชวนเชิญชวนหื้อมาจ้วยก๋านจ้วยงานตี้นี่ ก็มาดูแล้วก็มีความจ๋ำเป๋นตี้จะต้องมาสนองงานครูบาอาจ๋ารย์ และกึ๊ดว่ามาจ้วยงานจ้วยก๋านตรงนี้เกิดประโยชน์ และตี้สำคัญก็คือหลวงปู่พระราชจินดานายก หลวงปู่ตี้อาตมาเคารพนับถือ เพราะว่าเป๋นปู่เป๋นญาติปี้น้องกั๋นตวย เป๋นคนในหมู่บ้านในชุมชนกั๋นตวยตี้เมืองปาง และหลวงปู่เป๋นผู้ตี้เปิดโอกาสเมตต๋าดูแลอาตมาตั้งแต่เป๋นสามเณรจ๋นมาเป๋นพระสงฆ์องค์สังฆเจ้า สึกขาลาเพศไปก็ยังได้ฮับใจ๊หลวงปู่บ่ขาด บ่ขาดเนาะ ได้ติดต่อดูแลกั๋นอยู่ตลอดเวลา หลวงปู่ก็ดูแลอาตมาในช่วงตี้ได้ความทุกข์ยากลำบากในฆราวาส พอได้มาบวช หลวงปู่ก็อุปถัมภ์ค้ำชูดูแลมา ประคับประคอง ทำหื้ออาตมาได้อยู่ในสมณเพศอย่างมีความสบายใจ๋เนาะ อย่างน้อยก็อาศัยบารมีหลวงปู่ คนตังหลายฮู้จักหลวงปู่ก็จะฮู้จักอาตมาไปตวย ซึ่งส่วนใหญ่เป๋นอย่างอั้น เนื่องจากว่าเกยหันอาตมาฮับใจ๊ แล้วก็ฮู้ว่าหลวงปู่จะอู้เถิงอาตมาว่าเป๋นหลานอย่างตลอดเนาะ หลายคนก็ฮู้จัก ซึ่งท่านหลวงปู่ได้มางานตี้วัดบรรพตสถิตเมื่อวันตี้ 28 จากนั้นก็อาก๋านบ่ค่อยดีเนาะ กลับไป วันตี้ 29 30 ก็เริ่มป่วย วันตี้ 31 ลูกศิษย์ลูกหาตี้ใกล้ชิดก็นำส่งโรงพยาบาล จากนั้นวันตี้ 5 เนาะ เวลา 21 นาฬิกา 22 นาฬิกา 22 นาฬิกา 43 นาทีเนาะ หลวงปู่ได้มรณภาพโดยอาการสงบตี้โรงพยาบาลศูนย์ลำปาง ก็ได้ประกอบพิธีตางศาสนามาทุกค่ำคืนตั้งแต่รดน้ำศพเนาะ ถวายน้ำสรงศพพระราชทาน เมื่อวันตี้ 6 ศรัทธา จากนั้นก็บำเพ็ญกุศลมาตลอดทุกค่ำคืน จ๋นมาเถิงตะวานี้วันตี้ 12 ก็ได้บำเพ็ญกุศลสัตตมวาร คือครบรอบ 7 วันผ่านไป จากนี้ไปก็จะเป๋น 50 วัน วันตี้ 26 มีนาเนาะ วันตี้ 26 มีนาก็เป๋น 50 วันศรัทธา จากนั้นก็จะไป 100 วัน ยังบ่ได้นับกำเตื้อ 100 วัน วันตี้เต้าใด แล้วก็จะไป คงจะเป๋นพระราชทานเพลิงศพใน คงจะเป๋นช่วงสิ้นปี๋หรือว่าต้นปี๋หน้า ยังตางลูกศิษย์ลูกหา แล้วก็ครูบาอาจ๋ารย์ตี้เป๋นผู้รับผิดชอบในเรื่องนี้ยังบ่ได้ประชุมหารือกั๋นกำเตื้อ เป๋นเรื่องของคณะสงฆ์เนาะ ตี้จะก๋ำหนดหื้อมันสอดคล้องกับก๋านงานต่างๆ ของคณะสงฆ์ตวย นี่ก็รอฟังข่าวกั๋นไปตังหน้าเนาะ ศรัทธา เอาก็อีกเรื่องนึ่ง ครูบาอาจ๋ารย์ในคลื่นสีขาว ครอบครัวคลื่นสีขาวของเฮาเนี่ยเนาะ ท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิต ซึ่งจัดรายก๋านในวันพุธตี้ 3 เนาะ ศรัทธาญาติโยม ท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิตก็จะได้จัดรายก๋านในเวลาตี้อย่างอาตมาจัดอยู่เนี่ยเนาะ เวลา 20 นาฬิกาถึง 22 นาฬิกา ท่านอาจ๋ารย์จะมีงานปอยหลวงตี้วัดมิ่งเมืองมูล วัดตี้ท่านอาจ๋ารย์เป๋นสมภารเจ้าอาวาสตี้วัดมิ่งเมืองมูล ในวันตี้ 25 ถึง 27 เนาะ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย หลายท่านหลายคนก็ฮู้จักท่านอาจ๋ารย์เป๋นอย่างดี เพราะว่าจัดรายก๋านตวยกั๋นมาเมินนานละเนาะ คงจะคุ้นหน้าคุ้นต๋าแล้วก็คุ้นเสียงกั๋น ท่านอาจ๋ารย์จะมีพิธีฉลองสมโภชพระพุทธมิ่งมงคล มุนีศรีเขลางค์ หรือว่าพระเจ้าเศรษฐีหลวง หน้าตัก 8 เมตรเนาะ ศรัทธา แล้วก็อาคารพิพิธภัณฑ์ประเพณี 12 เดือนล้านนา ตลอดถึงถวายเสนาสนะไว้ในพระพุทธศาสนาตี้วัดมิ่งเมืองมูล วันตี้ 15 ถึง 17 เดือนกุมภา วันตี้ 15 นี่ก็ตั้งแต่ต๋อนเจ๊าจะมีพิธีบวงสรวงต๋ามฮีตฮอยของก๋านจัดงานปอยหลวงเนาะ 9 นาฬิกาจะมีก๋าน มีซอสมโภช เป๋นซอสมโภชปอยหลวงอี้นะ คณะของคุณธวัชชัย เมืองเถิน 11 นาฬิกาถวายเพลพระสงฆ์ และศรัทธาญาติโยมกิ๋นข้าวกิ๋นป๋า 15 นาฬิกาจะมีทำบุญทักษิณานุปทานกิจ แด่อดีตเจ้าอาวาสและบรรพชน 16 นาฬิกาแห่เครื่องสักการะพระพุทธมิ่งมงคลมุนีศรีเขลางค์ คณะศรัทธาวัดมิ่งเมืองมูลแห่ครัวตานร่วมทำบุญ 19 นาฬิกาพิธีพุทธาภิเษกพระพุทธมิ่งมงคลมุนีศรีเขลางค์พระเจ้าเศรษฐีหลวง เปิ้นจะมีพิธีพุทธาภิเษก ศรัทธาญาติโยม ก็จะเริ่มตั้งแต่ 19 นาฬิกาเนาะ จุดเทียนชัย จุดธูปเทียนบูชาพระรัตนตรัย เจ้าหน้าตี้อาราธนาศีล พระสงฆ์หื้อศีล ผู้มีเกียรติเจ็ดท่าน จุดเทียนสัตตภัณฑ์ ผู้มีเกียรติเก้าท่าน จุดเทียนนวหรคุณ ประธานสงฆ์จุดเทียนชัย พระครูสิริธรรมบัณฑิต จุดเทียนมงคลซ้ายขวา ผู้มีเกียรติจ๋ำนวนห้าท่าน จุดเทียนบาตรน้ำมนต์ พระสงฆ์ห้ารูปนั่งอธิษฐานจิต เจริญพระพุทธมนต์ สวดมนต์ตั๋น อันนี้เป๋นงานในวันตี้ 15 เนาะ แล้วก็จะมีงาน คืนนั้นจะมีก๋านแสดงพระธรรมเตสนา สาลาการิกสูตรนะ สาลาการิกสูตร วิชสูตร โดยท่านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง แสดงพระธรรมเตสนาปารมีปัญจัน โดยพระครูสาธรพัฒนากิจ เจ้าคณะตำบลพิชัยเขต 2 แสดงพระธรรมเตสนาพุทธาภิเษก โดยท่านพระครูอุดมสิริทัศน์ เจ้าคณะตำบลทุ่งฝาย สวดเบิกเก้าวาน ศรัทธาญาติโยม เอโสตัสสะเย อะถะโขตัสสะเย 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 โสปัทมา นะ โดยคณะสงฆ์ถึงเก้าวัดด้วยกั๋นนะ ศรัทธา วันตี้ 16 กุมภา ตี 5 เนาะ สวดธรรมจักรกัปปวัตตนสูตรต๋ามฮีตฮอยของก๋าน เรียกว่าเบิกเนตรพระเจ้าเนาะ ศรัทธา ถวายข้าวมัทุปายาส พระสงฆ์ประพรมน้ำพระพุทธมนต์ ประธานสงฆ์ดับเทียนชัย พระสงฆ์รับถวายไทยธรรมแล้วอนุโมทนา ประธานสงฆ์ ประธานกรวดน้ำและรับพรเสร็จพิธีในวันตี้ 16 ภาคเจ๊าเสร็จพิธี ส่วน 11 นาฬิกาก็จะมีถวายเพลพระสงฆ์ ศรัทธาญาติโยมรับประทานอาหาร 13 นาฬิกาจะมีพิธีปลงผม บวชนาคเนาะ ศรัทธา พิธีเรียกขวัญนาคในวันตี้ 16 เนี่ย 13 นาฬิกา 15 นาฬิกาเป๋นต้นไป คณะศรัทธาหัววัดต่างๆ แห่ครัวตานเข้าวัด แล้วก็ 18 นาฬิกาชมก๋านแสดงศิลปะล้านนาต่างๆ มหรสพดนตรี ในวันตี้ 16 เนาะ ส่วนวันตี้ 17 นั้นจะเป๋นเรียกว่า เปิ้นเรียกว่าตานออกเนาะ ศรัทธา คณะศรัทธาพร้อมกั๋น 9 นาฬิกา ผู้ว่าราชการจังหวัดมา 9 นาฬิกา 39 นาที จุดธูปเตียนบูชาพระรัตนตรัย แล้วก็ประกอบพิธีตางศาสนาเป๋นลำดับไป จ๋นเถิงพิธีถวายจตุปัจจัยไทยธรรมแก่พระสงฆ์ตี้มาร่วมพิธีต๋ามลำดับนะ ประธานสงฆ์พระเดชพระคุณพระเทพเวที เจ้าคณะภาค 6 กล่าวสัมโมทนียกถา พระสงฆ์อนุโมทนาเป๋นเสร็จพิธีศรัทธา จากนั้นก็ 13 นาฬิกาประกอบพิธีอุปสมบทหมู่ เป๋นเสร็จพิธีในก๋านบำเพ็ญบุญตี้วัดมิ่งเมืองมูลเนาะ เอ้า ก็ฝากสามงานก่อนเนาะ ศรัทธา อาจจะนักเกินไป แต่ว่ามันมีช่วงเวลาน้อยก็เลยขออนุญาตศรัทธาญาติโยมในก๋านแจ้งข่าวสารงานบุญในวันนี้ วันนี้ก็สารธรรมก็เป๋นเรื่องของข่าวสารงานบุญหื้อกับศรัทธา อันเป๋นสาระ อันเป๋นประโยชน์ของเฮาเป๋นชาวพุทธ ก็ได้อิงอาศัยจ้วยเหลือเกื้อกูลกั๋น พระสงฆ์องค์สังฆเจ้าได้บำเพ็ญตั๋วบำเพ็ญต๋นเพื่อพระศาสนา เมื่อเถิงก๋านแก่ต้านมรณกรรมจ๋ำพราก มรณภาพไป ก็เป๋นหน้าตี้ของศรัทธาสาธุชนตังหลายเนาะ พระสงฆ์บวชมาบ่ได้เป๋นพระของวัดใดวัดนึ่ง ของจังหวัดใดจังหวัดนึ่ง เป๋นศิษย์ของพระพุทธเจ้า เป๋นพระสงฆ์ในพุทธศาสนา เป๋นพระสงฆ์ตี้อาจจะแยกกั๋นพัฒนาแต่ละพื้นตี้ แต่ละจังหวัด แต่ละอำเภอ แต่ละต๋ำบล แต่ละหมู่บ้านไป แต่ทั้งหมดทั้งมวลเป๋นสงฆ์ในพระพุทธศาสนา เป๋นพระสงฆ์ของประเทศไทย ซึ่งเป๋นหน้าตี้ของพุทธศาสนิกชน เถิงพระสงฆ์องค์สังฆเจ้าและศรัทธาสาธุชนตังหลาย เมื่อมีก๋านมรณภาพขึ้นนะ เฮาจะทิ้งจะละไว้โดยบ่ใส่ใจ๋ใยดี มันก็ผิดประเพณีของจาวพุทธของเฮา ซึ่งอยู่ตวยกั๋นเป๋นพุทธบริษัท เป๋นบริษัทของพระพุทธเจ้า บริษัทสี่ ศรัทธา ภิกษุ ภิกษุณี อุบาสก อุบาสิกา นะ เฮาก็ต้องจ้วยกั๋นระดมความคิด ระดมสรรพก๋ำลังต่างๆ มาจ้วยกั๋นทำหื้องานเป๋นไปด้วยความเรียบร้อย แล้วก็จะได้บุญได้กุศลได้อานิสงส์เหมือนๆ กั๋นเช่นเดียวกั๋น มีก๋านมีงานของครูบาอาจ๋ารย์ ถ้าบ่ประชาสัมพันธ์ บ่บอกกล่าวข่าวบุญไป ศรัทธาก็บ่ฮู้ พอบ่ฮู้ก็บ่มา พอบ่มาก็บ่ได้ทำบุญเนาะ อาตมาก็ถือว่าขอใจ๊เวลาใจ๊โอกาสตรงนี้ บอกแจ้งหื้อศรัทธาญาติโยมตังหลายได้รับทราบ อย่างน้อยก็เพื่อศรัทธาญาติโยม เออ อี่แม่บ่ได้ไป ขออนุโมทนาตวยเน่อ ได้ฮับทราบข่าวสารงานก๋านเสียชีวิต หรือว่าก๋านมรณภาพของครูบาอาจ๋ารย์ ก็ตั้งปณิธาน ตั้งผาถนา ส่งบุญส่งกุศลมาหื้อเปิ้น ศรัทธาญาติโยมตังหลายก็ได้บุญได้กุศลได้อานิสงส์เช่นเดียวกั๋นเนาะ เอาละ ศรัทธาญาติโยม ขอผ่อเวลาสักเล็กน้อยเนาะ ต๋อนนี้ 21 นาฬิกา 40 นาที ก็มีเวลาสัก 5 นาทีเนาะ ก็จะมีงานเนาะ ตังหน้าแหมละ ศรัทธา มีศรัทธาญาติโยมเปิ้นฮ้ายฮอมมา ก็ขออนุญาตประชาสัมพันธ์ เพื่อจะหื้อศรัทธาได้ทบทวนตวยอาตมาไปตวย หลายท่านก็ฮ้ายฮอมมา อาจจะบ่ได้ตันเขียนกำเตื้อ บางพ่องก็ อี่แม่โอนไปแล้วนะ ต้านอาจ๋ารย์จะได้บ่เขียนหื้อนะ ก็แจ้งมาเนาะ แจ้งมาวันนี้ก็ได้ วันอื่นก็ได้ แต่วันนี้หลังออกรายก๋านแล้วก็จะปิดโทรศัพท์เลยนะ เพราะพรุ่งนี้เจ๊าอาตมาจะต้องตื่นตี๋ 2 เกิ่งแหมเมาะ ศรัทธา ต้านอาจ๋ารย์ใหญ่ พระครูอภิวัฒนวิกรมแจ้งมาว่า วันพูกเมื่อเจ๊าจัดรายก๋านตี๋ 3 เถิงตี๋ 5 จิ่มเน่อ อี้นะ คงจะบ่ว่างสักต๋นละ คนตี้จัดรายก๋านวันปุ๊ดเปิ้นถ้าจะบ่ว่าง เปิ้นก็แจ้งมาหื้ออาตมาได้ฮับทราบ ก็จะเตรียมตั๋วไว้ เดี๋ยวก็จะได้พักผ่อนก่อน อันมีเวลาพักผ่อนซะนะเนาะ วันนี้ก็บ่พั่งโทรเตื้อก็ได้เนาะ ถ้าจื้อใผตกหล่นไป จื้อตี้จะประกาศนี้เป๋นจื้อของศรัทธาตี้ร่วมบุญธรรมาสน์ ตี้จะนำไปถวายในวันอายุวัฒนมงคลหลวงปู่พระครูสุจิตานุรักษ์ เจ้าคณะอำเภอฝางเนาะ เจ้าอาวาสวัดพระพุทธบาทอุดมน้ำบ่อสาวา ซึ่งในครูบาอาจ๋ารย์คลื่นสีขาวนำโดยท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม หลวงปู่พระครูปฏิภาณธรรมทิน และก็ศรัทธาญาติโยมตังหลาย มีจิตเจตนาเป๋นอันนึ่งอันเดียวกั๋นว่าจะถวายธรรมาสน์ พร้อมกับขาตั้งทั้ง ตั่งรองธรรมาสน์ แล้วก็โต๊ะเคียงต่างๆ เป๋นชุดใหญ่เลย เอาไปถวาย ต๋อนนี้ครูบาอาจ๋ารย์ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ได้ทำหน้าตี้สั่งทำก๋านแป๋งแล้วเนาะ ก็คงจะเสร็จตันวันตี้ 20 มีนา 2567 ตี้จะเถิงนี้ศรัทธา ซึ่งต๋อนนี้มีโยมแม่จันเรือนใสเนาะ จากสันป่าตองได้ฮอมบุญร่วมบุญมา เป๋นต้นแล้ว 500 บาท แม่บัวเย็นจันทบ บ้านศรีหมวดเก๊าลำปาง 100 บาท แม่บุญมีบุญสวัสดิ์ ศรีหมวดเก๊าลำปาง 100 บาท ป้อสมศักดิ์ แม่ชุติการ ใจดี พร้อมครอบครัว 100 บาท นางจำนง สินธุใส 100 บาท แม่แก้ว ป้อนง กันทะวัง 200 บาท แม่คำ แต้มคม 500 บาท แม่อนง ใจเปี้ย พร้อมครอบครัว แม่อนง ใจเปี้ยนี้เปิ้นได้เสียชีวิตไปแล้วเนาะศรัทธา ต๋อนนี้ก็เลยก๋ายเป๋นครอบครัวของแม่อนง ใจเปี้ย อุทิศส่วนบุญไปหื้อกับแม่อนง ใจเปี้ย เป๋นเจ้าภาพตวยแหม 1,000 บาท โยมแม่ชื่น พานทองรัตน์ บ้านศรีดอนชัย ร่วมบุญมาแหม 100 บาท โยมแม่ครูอารีพันธ์ ศรีวิริยะใหม่ จากตางปันเตาเนาะ 500 บาท อำเภองาว แล้วก็แม่น้อย จันในนา 50 บาท ป้อเศรษฐ์ แม่นวล ยุบแก้ว 100 บาท แม่พองศรี บุญฟู แหม 200 บาท อันนี้ก็จะเริ่มทยอย คือต๋อนนี้ถ้าศรัทธาญาติโยมได้ฟังรายก๋านแล้วเข้าใจ๋ว่าอยากจะร่วมบุญตวย ถ้าใก้ ถ้าแถวตางเมืองฝางเนาะ ถ้าเป๋นเมืองฝางนี่ติดต่อตี้โยมแม่จงดี เชื้อกันทาเลย ได้มอบภาระธุระหื้อกับโยมแม่ โยมแม่ก็ยินดีเป๋นภาระธุระหื้อแล้ว โยมแม่จงดีเปิ้นจะมีเครือข่ายสายบุญของเปิ้นส่วนนึ่ง แล้วก็เปิ้นจะเป๋นคนตี้มีความละเอียดในก๋านจดจื้อเสียงเรียงนามศรัทธา เปิ้นจะจดลงไปในกลุ่มนะ กลุ่มไลน์ แล้วก็จะส่งมาหื้ออาตมาประชาสัมพันธ์หื้อตลอด ถ้าเมืองฝางก็ติดต่อแม่จงดีได้เลยเนาะ หรือว่าถ้าตางเวียงป่าเป้าก็ติดต่อตี้หลวงปู่พระครูปฏิภาณธรรมทิน หลวงปู่ก็จะได้แจ้งออกอากาศหื้อตวยเหมือนกั๋น ถ้าตางเจียงใหม่ ตางลำปูนต่างๆ จะติดต่อผ่านครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรมก็ได้ หรือว่าจะฝากมาตี้อาตมาเพ่ก็ได้ เนื่องจากว่าช่วงนี้เนาะ ครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม โอ้ งานนักนักแก่เนาะ ศรัทธาญาติโยม ต๋อนเจ๊ากู้เตื้อเปิ้นจะจัดรายก๋านตี 5 เถิง 6 โมง ช่วงนี้ก็ห่างหายไป เกือบจะบ่ค่อยได้จัดรายก๋าน เพราะงานเปิ้นนัก เป๋นต๋าดีอินดู เหนื่อยก๋านเหนื่อยงาน แต่บ่เหนื่อยใจ๋เนาะศรัทธา งานก๋านตี้รับผิดชอบของคณะสงฆ์ตวย งานตี้เปิ้นดูแลของครอบครัวคลื่นสีขาวของเฮาตวย ก็บ่ได้ขาดตกบกพร่องอะหยัง ทำงานหลายด้านหลายอย่าง ก็เป๋นบารมีเนาะ ยิ่งแก่ตั๋วยิ่งมีบุญนัก บารมีนัก ก็ต้องฮับผิดชอบงานของหมู่ของคณะสูงขึ้นนักขึ้นนะ ศรัทธาญาติโยม โอ้ วันนี้ก็เป๋นเรื่องราวข่าวสารงานบุญไปนักเนาะ จะใดก็บ่ดีก้ายกั๋นนะ ครูบาอาจ๋ารย์เปิ้นเตสน์ธรรมหื้อฟังแล้ว ผ่านไป 1 ชั่วโมงก็ได้สาระไปพอควรแล้ว มาเถิงชั่วโมงของอาตมาอาจจะบ่มีสาระธรรมมาแบ่งเลย มีแต่งานบุญมาฝาก ก็ถือเอาบุญเนี้ยเนาะ เป๋นเปื้อนติดต๋นติดตั๋วของหมู่เฮาไป ก็เป๋นบุญเป๋นกุศลเนาะ ศรัทธาญาติโยม เอ้า จะฮับสายก่อนเนาะ ยังบ่ได้บอกเบอร์กำเตื้อ ฮู้อย่างใดนี่ ยายพรเนี่ย 0808844173 เนาะ ศรัทธาญาติโยม เบอร์โทรตี้จะประสานงานติดต่อ หรือว่าโทรมาอู้มาจ๋าในรายก๋านนี้ 0808844173 เนาะ แม่ยายพรโทรมาสายแรก ตั๊กหน่อยเดียววางสายเลย กั๋วโดนด่า บ่เป๋นหยัง ยายพรโทรมาเต๊อะ แม่ยายพร ร้องวัวแดง เจริญปอน แม่ยายพร จ้าเจ้า จ้า วันนี้วันหยุด ป้าก็จะได้หลานไม่อยากจะ อ๋อ เจ้า วันนี้ไปหลวง อ๋อ ดีก่ะ ม่วนก่อ ถูก เอาวันตี้ 16 17 18 ไปก่อน อ๋อ วันนี้ไปหาเขาเนาะ แล้วว่า 3 วันละ นอนปู๊นเลยก่ะ มานอนแม่จ้ะ ไม่สามารถละ เออ เน่อ ระวังเขาลักบ้านเน่อ อย่า เออ สาธุ สาธุ ยายพร ขอบคุณตี้โทรมาเป๋นก๋ำลังใจ๋เน่อ เอา นมัสการเจ้า สาธุ อ้าว ไปตางเมืองน่านก่อน ยายพร อ๋อ วันนี้ไปหาเขาเนี่ย ป้อน้อยสมเพชร ปี้น้องภูเวียง ครับผม อี่ป้อรายงานตั๋ว โอ้ หายไปเมินแล้วนี่ เออ ป้อน้อยสมเพชรนะครับ เนาะ เมืองน่านเริ่มฮ้อนแล้วยัง เริ่มฮ้อนแล้วครับ เริ่มฮ้อนแล้วเนาะ เออ ตางเพศก็เหมือนกั๋น ก๋างวันก็ฮ้อนป้อ เดิ็กๆ มาก็หนาวจิหลี่อยู่เก่า ครับ เออ ระวัง ระมัดระวังอากาศเน่อ บ่าเดี่ยวนี้หมอกควันเริ่มมาแล้วเนาะ ครับ ขอบคุณครับ เออ สาธุป้อ บุญฮักษา อยู่ดีมีสุข มีโอกาสมาลำปางมาแวะหากั๋นเน่อ ครับผม สาธุ ป้อน้อยสมเพชร อันนี้ก็เป๋นตั๋วแทนเมืองน่าน เมืองน่านนี่ป้อจายฟังนักเน่อ ศรัทธา หมู่ป้อจายตึงนั้นแหละ เปิ้นโทรมานี่นะ เจริญปอนแม่อุ๊ยอิน แม่ญิงก็มีก้าแม่อุ๊ยคนเดียวเนาะ นะ ตางอันสะเมิงนี่ฮู้สึกว่าจะมีคนเดียวได้นะ โทรมานี่ มีเจ้าหน้ากับเขาบ่โทรบ่ได้ เออ นั่นแหละ แต่คนโทรนี่มีคน เขาขี้คร้านเสี้ยงเสียตังค์ว่ะ เออ นั่นแหละ เออ เนี่ย แม่อุ๊ยนี่ แม่อุ๊ยนี่บ่ขี้คร้านเสี้ยงตังค์กะ บ่ขี้คร้านเสี้ยงตังค์ อยู่คนเดียว มีแต่เลี้ยง เออ โทรจริงๆ อะ เออ จ้างก็จ้างได้เนอะ โอ้ เออ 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 ไหว้สาเจ้า อารมณ์ดี เออ เจ้า แม่อุ๊ยก็บ่ตันได้ฟังอะ ไปประชุมวัดมาบ่าเดี่ยวนี้ อ๋อ ประชุมเรื่องหยัง เปิ้นจะตานคอยหลวงน้อย วันตี้ 10 11 มีนานี่แหละ น้อยหยัง เจ้า น้อยเยียะหยัง เปิ้นเยียะหยัง ศาลา ศาลา อ๋อ ศาลา ตานศาลาเนาะ วัดหยัง เจ้า วัดแม่สาบเหนือ วัดแม่สาบเหนือเนาะ ตานศาลาวันตี้หยัง ตี้ 10 กับ 11 มีนา เออ 2 วัน นั่นกะ 10 11 มีนาเนาะ เจ้า อ้าว สาธุ สาธุ เจ้า นิมนต์มาพ่องแน่ เจ้า แม่อุ๊ยอิน เจริญปอนโยมแม่ อ๋อ สวัสดีเจ้านะ ได้ยินแม่อุ๊ยอินก็ม่วนใจ๋เนาะ เออนะ ถ้าบ่ได้ยินก็ โอ้ ง่อมหากั๋นนะ จะไปเซาะหามันนะ จะได้อุ๊ยอินสบายก็อิ่มอะเนาะ ถ้าบ่ได้ยินนะ ได้หันกั๋นเนาะ ได้ยินก็เสียง เออ น่ะ นี่ก็บ่ได้หันกั๋น ต้นเดียวงามบ่งามหัว แม่สายทองหันแล้วงาม เออ ก็จะหยอกนี้คนเฒ่าเมื่อก่อน อันบ่าวสาวเมื่อก่อนน่ะ เออ ยัง จ้ะ เป๊ะเป๊ะคนว่าไอ้หยัง เออ จ้ะ เออ เจ้า แม่สบายดีเนาะ ใจ๋เนอะ ชัดเจนดีเจ้า สาธุ ขอบคุณโยมแม่ แต่ว่าร่างกายนะกะ อย่างว่านั่นน่ะ เออ เอา ดูแล ดูแลตั๋วเองกั๋นไป ป่วยแต่ก๋ายนะ ใจ๋บ่ป่วยนะ เจ้า นั่นแหละ ปอ เนาะ เจ้า แค่นี้ เออ จิตใจ๋บ่ป่วยก็ดีแล้ว เจ้า สาธุ สาธุ โอ้ อี่แม่เปิ้น ลูกหลานอยู่ใก้เนาะ ดูแลอุปถากอุปถัมภ์ดี เจริญปอนโยมแม่ โยมแม่น้อม สุภาวงศ์ เจ้า ได้ยินเสียงมาหานี่ โอ้ย เสียงชัดเจนดีเจ้า โอ้ ชัดเจนดีเนาะ เออ อยู่ใก้สถานีก่ะ ใก้สถานีนะ เจ้า ใก้สถานีดอยหล่อ เจ้า ห้วยตองสักเนาะ อี่แม่ฟังเนาะ เจ้า ห้วยตองสัก อ้าว ฮับสายเมืองลี้ก่อนเน่อโยมแม่ เจ้า เจริญปอนปี้น้องเมืองลี้ แม่มา บ้านนากลาง ตำ อำเภอลี้ ละปูน เจ้า โยมแม่มา แม่บ่มา เจ้า ป้อมา ป้อบ่มา แม่มาเนาะ เมื่อไหร่จะมา จำตี้ลี้เนี่ย เออ นั่นแหละ อี่แม่ ช่วงนี้นี่งานติดงาน งานติดงานเน่อเนาะ เออ บางวัน บางช่วงก็ไปหมั่น บางช่วงก็จะห่างหายสักหน่อยเน่อ ปี้น้องบ้านแพะหยังก่อเนี่ย บ้านแพะ บ้านแพะหนองห้า โยมแม่สุกันธาเนาะ เจ้า เจริญปอนแม่นวลยอดคำปัน ปี้น้องดอยสะเก็ด ก๋ำแปงหิน เจ้า ไหว้สาเจ้า ช่วงนี้ไปเก็บอันนั้นก่อ กาแฟก่อ ย่างได้หลายวันละ แต่วันพูกจะไปละ อ๋อ ไปแล้วเนาะ ง่อมละ จ้ะ พักผ่อนเหียพ่องเนาะ ใจ้ ใจ้ จ้ะ สาธุ เออ อิดเหนื่อยก็พักผ่อน เป๋นเดือนสองเดือนละ โอ้ เก็บกาแฟ มันเหนื่อย มันนี่พ่องเนาะ เจ้า ได้พักผ่อนก็ดี มันก็สุก สุก สุก ถ้ามันสุกมา เฮาก็ไปเก็บ ถ้ามัน เดี๋ยวนี้มันอัน จะเริ่มสุกแล้วเนาะ อ๋อ เจ้า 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 สาธุ สาธุ เจ้า ขอบคุณแม่เด้อ เจ้า เป๋นก๋ำลังใจ๋เน่อลูกเน่อ สาธุโยมแม่ เอา เจริญปอนปี้น้องตางพะเยา เจ้า เจ้า ไหว้สาต้านมหา แม่คำสันขวาน เจ้า แม่คำสันขวานเจ้า ตะกี้ก็โทรไปหาต้านเสน่ห์ เจ้า ได้ยินอยู่ แม่คำ เจ้า แม่คำสันขวานเนาะ แม่คำโทรหาพระอาจ๋ารย์หรือต้านมหา บ่ตันสักเตื้อนะ กู้เตื้อนะ เออ วันนี้ตันละ เออ วันนี้ วันนี้ตันแล้ว วันนี้เอ้ เขาแม่เอาแต่เจ้าเลย สาธุ สาธุ เจ้า ตางพะเยานี่ ตางพะเยานี่เริ่มฮ้อนได้ยังนี่ เจ้า เริ่มฮ้อนพ่องละเจ้า พะเยานี่วันก่อนเฮาไปบ้านหยังก่อแม่ ว่า บ้านทุ่งบงนี่จ้ะ บ้านห้วยบง เออ ห้วยบง มาจากไหนเจ้า มาไปหาป้ออัน ป้อเนตร ป้อเนตรธรรมขันธ์นะ เจ้า เออ ไปแอ่วหาเปิ้น โอ้ เปิ้นมาจ้วยงานเฮากะ เปิ้นมาจ้วยงานตี้นี่ ใค่หันว่า โอ้ บ้านช่องห้องหอเปิ้นจะได้ โอ้ เป๋นว่าเป๋นป้อเลี้ยงมีรถไถอยู่นะ ดู ได้มาตางพะเยา มาตางอำเภอแม่ใจ มาเชิกมาแอ่วหนองเลงใต้นะเจ้า เออ จ้า วันหลังจะไปแอ่วแม่ใจเน่อ เจ้า โทรหาแม่เนาะ เจ้า ฮักษาสุขภาพนะเจ้า บ่ได้อยู่ได้หยังเนาะ สาธุเจ้าแม่ บุญฮักษาแม่เน่อ เจ้า สาธุเจ้า แม่คำสันขวาง แม่ใจพะเยาเนาะ แม่น้อย แม่น้อยทาอาสา 8257 นะ แล้วก็แม่ขจร ปินใจล่า ฮับบ่ตัน โอ้ แม่นางคำอ้ายก็โทรมาฮับบ่ตัน เอ้า โทรมาใหม่โยมแม่ ปี้น้องตางเวียงป่าเป้าก็ฟังหลายนะเนาะ หลวงปู่ลักฟังอยู่ก้านี่ หลวงปู่พระครูปฏิภาณธรรมทิน เจริญปอนแม่น้อยทาอาสา แม่ฟังอยู่นะ เจ้า ฟังจากไหน จากขึ้นดารุณีเจ้า อ๋อ ดารุณีนี่ตั้งอยู่ตางใดนี่ ห้างฉัตรจ๊ะ อยู่โป่งแสนทองเจ้า อ๋อ โป่งแสนทองนี่เนาะ เออ เจ้า วันหลังไปแอ่วหาเปิ้นสักเตื้อก่อน เจ้า ก็มันมีใผโทรแม่อดบ่ได้อะ เออ อดบ่ได้ อดบ่ได้โทรโลด สาธุเน่อแม่เน่อ เอา เป๋นก๋ำลังใจ๋เน่อ สาธุ สาธุ เจริญปอนแม่หลวงบ้านบวก อำเภอลี้ ละปูน โอ้ มันอยู่ได้ยังแต๊ ก๋านงานนักแต๊ แม่หลวงนี่ดีกว่าป้อหลวงนะเนาะ ป้อหลวงเฮ้ย อีกอะ แม่หลวง แม่หลวง บ้านบวกลี้ ละปูน มีโอกาสจะไปแอ่วเน่อ จื้อบ่เหมือนเปื้อนนี่ เออ นั่นกะ จื้อแม่หลวงนี่จะไปหลงหยังนี่ฮะ ต๋อนตี้อัน ต๋อนตี้เกิดนี่ช่างใจ๋จะไปหลงแพะหลงปา อัน เปิ้นมีลูกป้อใหญ่สองคนแล้วก็ใหญ่ อ๋อ นี่หลงมา เออ เออ หลง สองคนเลยหลง จื้ออย่าง เออ จื้อหลง สาธุ คนเก่าเป๋นป้อใหญ่ เออ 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 สาธุเน่อ บุญฮักษาโยมแม่นะ แต่ก่อนเป๋นหนึ่งแป๋งอย่างเงี้ยเนาะ เออ นะ บุญฮักษาเน่อ จะไปพะเยาก่อน ไปเจียงฮายก่อน เจ้า เจ้า ไปหาแม่นางคำอ้ายเจียงฮายก่อน ไหว้สาเจ้า เอ้า เสียงชัดเจนดีเนาะ บ่ใค่หลับเตี้ยกะ เออ บ่ใค่หลับเตี้ย ได้ยินเสียงน้ำต๋าเป่ง เอ้า ต๋าเป่ง หลับคืน หลับคืน หุมฮู้กับเน่อ หุมเจ้าป้ากั๋นแหมอยู่นะ เออ เจ้า แม่ก็จะร่วมอยู่แหละ แสนธรรมาสอะ เออ แม่ร่วม 5,000 ปู๊นน่ะ ฮะ แม่ร่วม 5,000 ปู๊นน่ะ เออ ก็น่าจะ เจ้าได้จะมา ถ้า 5,000 ก็ไปหุมเจ้าอะ เออ มาเลย แน่จริงมาเลย แน่จริงฮอมเลย แน่จริงฮอมเลย สาธุ มาเลย สาธุ ยกมาเลย เออ เนี่ย นอนนี่กะนักเลงโตอะ นักเลงแต๊นี่ จกหื้อเลย จกหื้อเลย วันตี้ 29 อี้แหม ถ้าจะไปปู๊นหากจะ 29 วันตี้ 29 นี่จะไปวันอันหยังก็ขึ้นบ้านใหม่เจ้าขุนมันน่ะ อ๋อ วันตี้ 29 เออ 28 29 เออ จ้ะ เออ น่าจะ สาธุ สาธุ ใจ๋ดีของกะ เออ เจ้า เจ้า เดี๋ยวนี้อยู่ไหน อยู่วัดบรรพตเนี่ยแหม อ๋อ เดี๋ยวอยู่เจียงใหม่ เจียงใหม่ ช่วงนี้หลวงปู่มรณภาพ บ่ได้ไปไหนมา เจ้า มันเสียงหายเหมือนน่ะเนาะ เออ เจ้า แล้วก็ไปอัน ไปเฝ้าจอมตึงหลวงปู่น่ะ ได้ไปอะแม่ มีงานตังเพศติ๊กๆ อะ เออ งานหนักเนาะ เจ้า รักษาสุขภาพกั๋นเน่อ ฮ้อนก็ฮ้อนมาแล้วนะ เจ้า โยมแม่ จ้ะ บุญฮักษาอยู่ดีมีสุขเน่อ เจ้า แม่ก็เป๋นห่วงเหมือนกั๋นนะ เจ้า ขอบคุณ ขอบคุณแม่นางคำอ้าย โยมแม่อีกคนอยู่เวียงป่าเป้า มารับเด้อ เออ สาธุ บุญฮักษาเน่อ โอ้ ได้ฟังตึงหมู่ ฟังตั้งแต่เจ๊า ฟังกลุ่มเจ๊าฟังแหมนะ ตี 3 นะ ตื่นเจ๊าๆ นะ โอ้ พูกก็มีอยู่กั๋น พูกเจอแหมแล้ว ตี 3 ฟังตึงเจ๊าตึงแลงเนาะ เออ เจ้า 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 ไหว้สา สาธุเจ้า เจ้า อ้าว แม่อุ๊ยสาว มา ว่ามา แม่อุ๊ยเป๋นสาวหรือไม่ อ้าว ไหว้สาเจ้า สาว มาเจ้า สาวขึ้นสาวลงอีกนะ สาวไปสาวมาเจ้า สาวไปสาวมา เออ แต่ฟัง นอนฟังเปิ้นโทรก็อดได้เหมือนกั๋น เออ ยังไป อดได้นะฮะ เสียงปี่เสียงก๋องเนาะ ฮะ เสียงปี่เสียงก๋องขึ้นแล้ว นักมวยมันตึงใค่ตี๋ลุบๆ นะ นะ เจ้า ฟังอันมันเบอร์มันก็บ่ปอแน่นนี่เนาะ เจ้า ปี่บ่ปอแน่น บ่ปอแน่น เออ โอ้ บ่ติดเลยว่ะ เออ เจ้า เจ้า ใจ๋ท่านด้วยเน่อ สาธุ บุญฮักษาโยมแม่นะ เจ้า อ่ะ วันพูกเจ๊าปะกั๋นแหมอยู่ เจริญปอน เจริญปอน แม่บัวลอย ชัยสวรรค์ สบก๊อแม่สวย เจ้า สาธุ แม่ยังบ่หลับจ้ะเน่อ เนาะ ฟังอยู่ มืดแล้ว บ่ได้ยินเสียง เจ้า คิดถึงอยู่ เจ้า ขอบคุณ เออ อีแม่เน่อ เดี๋ยวจะได้ทำบุญตวยแหมแล้ว เออ นะ ไปอัน เนาะ ไปแอ่วตวยกั๋นเนาะ ทำบุญ ไปแอ่วบ่ ไปแอ่ว เออ เมืองฝาง มีนะ เออ มีนะ นี่ถ้าไปก็ไป มันก็ไปกับบุญนั่นน่ะจ้ะ สาธุ สาธุ เออ เอาต้านอาจ๋ารย์วันนั้นเน่อ เออ เป๋นบุญเป๋นกุศล เออ ได้ เจ้า ได้ ได้เนาะ สายบุญ สาธุ แล้วก็ เจ้าแม่ สายบุญอันนี้เสร็จแล้ว อย่างก็ทำบุญ ทำ อาจ๋ารย์ทำศพเปิ้นน่ะเนาะ อ๋อ เจ้า เจ้า เออ เจ้า ตี้เปิ้นจะทำศพนั่นแหละเจ้า เจ้า สาธุนะแม่นะ มีเวลาก่อนเน่อเจ้า สาธุ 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 เจ้า โอ้ย จัด เอ้า เจริญปอน เอ้า แม่กาบแก้ว ซอยสุดซอยละ เออ ไหว้สาเจ้า บ่ได้ฟังหลายมื้อหลายวันแล้วนี่ แน่ หนูก็ไปหัดขับลื้อเจ้า โอ้ เป๋นลื้อจะไปขับลื้ออยู่ ฟังเอาเจ้า เออ หลับเตอฟังพระอาจ๋ารย์จบ บ่หลับ เดี๋ยวหลับพร้อมกั๋น เดี๋ยวเปิ้นจะหลับแล้ว เจอกั๋น ตี 3 ตื่นก้าตี 3 เออ เจ้า เอ้า บุญฮักษานะแม่ เวลาหมด สาธุ เวลาหมด หมดเวลาแล้วก็แม่คำแก้วบ้านฮ่องแฮใหม่ บ่ตันฮับเน่อแม่เน่อ เอ้า ปั๋นปอนเลย ศรัทธาญาติโยมตังหลายอยู่ดีมีสุข อายุ วัณโณ สุขัง พลัง เน่อ เอ้า แม่คำแก้ว เออ เจ้า อีแม่ ฮะ อีแม่จะหอมกะ แม่จะหอมเต้าใด อ๋อ